ားလုံးပဲမင်္ဂလာပါရှင်။ HM မြန်မာ YouTube Channel အနေနဲ့ပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုပါရစေ။နေ့စဉ်နေ့တိုင်းကျမတို့ရဲ့ပရိသတ်တွေအတွက်စိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းကောင်းတွေကိုရွေးချယ်တင်ဆက်ပေးနေပါရစေ။ဒီနေ့မှဆိုရင်လေကျမတို့ရဲ့ပရိသတ်တွေအတွက်တင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာမော်ဧကရီရေးသားထားတဲ့ရွာတွေကအလောင်းဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဟုတ်ကဲ့တင်ဆက်မှုမစတင်ခင်ကျမတို့ရဲ့ Channel ကို Like and Subscribe လုပ်ပေးပါဇာတ်လမ်းတွေတင်နိုင်သိရှိစေဖို့အတွက်ကိုတော့ဘေးနားကနိုဒီဘဲကိုတစ်ချက်နှိပ်ထားပေးပါရှင်။ခေမာရွာအလဲရိုးမှာတောင်ကြီးရွာလေးတရွာဖြစ်တယ်လို့မြို့နေလေအလံဝေးလာတာကြောင့်အပြင်လူအယောက်အပေါင်နည်းလာတဲ့ရွာသူရွာသားတွေကလည်းအသိပညာပဟုသုတနည်းပါလာတယ်လို့မိယိုးဖလာရာလုံငန်းတော်ထက်ထင်ရှားစင်းမြင့်ရှာအလုတ်တွေကိုသာလောက်ကြတယ်။တချို့တလေမြို့တက်အလုတ်လောက်တာရှိပေမဲ့အရေးအတွက်ကတော့အလွန်နည်းလာတဲ့ခေမာရွာနဲ့အနီးဝန်းကျင်ရွာတွေဟာအနည်းဆုံး9မိုင်ခန့်ဝေးကွာတာကြောင့်တီးခြားရွာလိုဖြစ်နေတဲ့အင်ဂျီတရာကျော်ရှိတယ်ဆိုပေမဲ့ခြံတွေကလည်းကျယ်လွန်တာကြောင့်ရွာကြီးလာတယ်လို့ထင်ရတယ်အင်းဝဘရင်တပားရဲ့အမျက်ရှုခံရတဲ့မိဖုရားတပားလာရောက်ပုံဆောင်စခန်းချရာမှာရွာဖြစ်လာတယ်လို့ပြောကြတယ်လို့ရွာနဲ့မလန်းမကန်တောင်ကုန်းပေါ်မှာတော့ကြီးမားတဲ့ကြောက်လိုင်ကူကြီးရှိတယ်အဲ့ဒီကူကြီးထဲမှာမိဖုရားရုပ်ထုရှိတယ်ရာဇနှင်တံကိုကင်ထားတဲ့မိဖုရားရုပ်ထုဟာလူတစ်ယောက်အွေအစာရှိပြီးတော့လူသားတစ်ယောက်လို့ထင်ရတဲ့ရွာထိပ်ရွာဝင်လမ်းပေးမှာတော့မိဖုရားနန်းဆန်ခဲ့ရာကျောင်းန်းလို့ခေါ်တဲ့အင်ကြီးတစ်လုံးရှိတယ်။အဲ့ဒီအင်ကြီးထဲမှာထူးခြားတဲ့မိသားစုတစုနေထိုင်နေအဖေါ်တို့ဦးသူ့မြေမ၅ဦးနဲ့အိမ်တော်ဆောင်ဦးအကဆိုတဲ့အသက်50ကျော်အရွယ်လူကြီးတို့နေတဲ့ရွာတကြီးအပါအဝင်ရွာသူရွာသားတို့ဟာအဲ့ဒီအိမ်မဲကြီးကလူတွေနဲ့မပတ်သက်ရကြဘူးအလွန်ကိုကြောက်ကြတယ်အိမ်မဲကြီးမအဖေါ်အိုရဲ့မြေမ၅ယောက်မှာတဦးနဲ့တဦးအသက်အရွယ်ချင်းလည်းမကွာလှတာကြောင့်ရွယ်တူလိုဖြစ်နေပြီးတော့အလွန်လှပတဲ့ခေမာရွာထဲမှာရှိတဲ့လူပြိုကာလာသားတွေကတော့အဲ့ဒီညီအမ၅ဘော်ကိုရောင်လို့တောင်စိတ်ကူးမရင်ရဲကြဘူးမြေုံနဲ့ပင်သွေးပြက်မတတ်ဖြစ်သွားကြတယ်အဲ့ဒီလိုဖြစ်ရတာလည်းအကြောင်းရှိတယ်ရွာလူတွေတင်းပြီဆိုရင်ညီအမ၅ဦးထဲကတဦးဦးကညနေနေဝင်မိုးချုံဆောက်မှာတည်ဆုံးမဲ့သူရဲ့နေအိမ်မှာလာရက်ပြီးခေါင်ရံပန်းကိုလာရောက်ပေးတယ်အဲ့ဒီလိုပေးတာနဲ့အိမ်ထဲကလူနာဟာနေမကူးပဲတည်ဆုံးတော့တယ်တင်မီရဲ့တမန်တော်ဒါမှမဟုတ်ဝိညာဉ်တို့ရဲ့ကိုယ်စလဲညီအမ၅ဦးကိုတရွာလုံးကဖိမိတ်တုံအောင်ကြောက်ကြတယ်အခုလေတစားမုံလာခွေညညီနဲ့လာတာနဲ့စောင်းဝင်စားအဲ့အေးထက်ကစိမ့်စိမ့်လေးဖြစ်လို့လာလေတယ်ရိုးမတောင်ကြီးရွာဖြစ်တာကြောင့်စီးနင်းတို့ကလည်းတပေါက်ပေါက်ကြလို့နေတယ်ဟူးဆိုပြီးအိမ်ပေါ်ကျနေတဲ့ရွာရဲ့ထိပ်မှာတကောလုံးနှက်ပြောင်နေတော့ခွေးကြီးတစ်ကောင်ရဲ့ဆွဲဆွဲငင်ငင်ဥလိုက်တဲ့အတန်ကကျဲလောင်စွာနဲ့ထွက်ပေါ်လို့လာတယ်ဟင်အမေတယောက်လက်နိုးသွားပြီးသူဘေးကကလေးကိုဆမ်းလိုက်တော့မတွေ့သဖြင့်ဘေးကအိတ်နေတဲ့သူ့ယောက်ျားမိုးကြီးကိုကိုမိုးထပါအောင်ကိုမိုးရဲ့ဟင်မိုးကြီးကအော်ပြီးပြန်အိတ်သွားတယ်အမေကထထိုင်ပြီးတော့မိုးကြီးရဲ့ခန္ဓာကိုယ်ကိုလှုပ်ခါကိုမိုးထဆိုကြောက်သမီးလေးမရှိတော့ဘူးဟင်အဲ့ဒီအခါမှာမိုးကြီးကအိတ်မုံစုံမွားနဲ့ထပြီးတော့မိဘထွန်းဆန်းအမေရှိမှာပေါ့ကွာမောင်းနေလို့မတွေ့တာနေမှာပါကွာထုံးလိုက်မယ်အေးမေကခေါင်းရင်ခုံပေါ်မှာတင်ထားတဲ့ရင်းနှံစီမီးခွက်နဲ့မီးချစ်ကိုလက်နဲ့ဆန်းကမီးခွက်မှာညှိလိုက်တယ်မီးအလင်းရောင်ရသွားလို့သူတို့အိတ်တဲ့အခန်းလေးကိုရှင်းလင်းစွာမြင်လိုက်ရတယ်ဟာဟင်နှစ်ယောက်သားအလွန်တရာအံ့ဩလို့သွားကြတယ်တမီးလေးမရှိတော့ဘူးကိုမိုးရဲ့အေးမေရဲ့စိုးနှင်စွာပြောလိုက်တဲ့အတန်ကြောင့်ကိုမိုးတယောက်ဘာလုပ်လို့လုပ်ရမှန်းမသိအောင်ဖြစ်သွားတယ်နေပါအောင်ကွာငါရှာပါအောင်မေဒီလောက်ကျင်းကျင်းလေးအိမ်နဲ့မရှိတာအရှင်ကြီးကိုဘယ်နေရာရှာအောင်မလဲမင်းရတော့ကွာမိုးကြီးကတယောက်စင်းကဘေးပတ်လည်နဲ့အောက်ဖက်ကိုရှာကြည့်တယ်မတွေ့လို့အေးမေတမီးလေးကိုမတွေ့ဘူးဟာငိုတံပါကြီးနဲ့လှမ်းအော်လိုက်တယ်အေးမေကလည်းချုံမွေးချကိုငိုလိုက်တယ်လို့မိုးကြီးကလည်းတဲရှိတစ်ပင်ကိုခေါင်းနဲ့စောင့်ကခေါင်းကဖူးယောင်လို့နေတယ်တမီးလေးကလာသားအွေတစ်နှစ်ပင်မပြည့်သေးဘလို့လောက်ကြမလဲကိုမိုးဘလို့လုံးရမယ်မသိဘူးတခုတော့ရှိတယ်တကြီးစီသွားမယ်အင်းလင်မယားနှစ်ယောက်မိခွက်အုပ်ကိုယူပြီးမိခွက်ကိုထဲ့ကလက်မှဆွဲပြီးတော့တကြီးအိမ်သို့ထွက်လာခဲ့တော့တယ်ဘလို့ဖြစ်ကြတာလဲငမိုးရဲ့တကြီးကမိတော့မိုးကြီးနဲ့အေးမေတို့ကသူတို့အိပ်ပျော်နေရမှကလေးပျောက်သွားပုံကိုအဆအဆုံးပြောပြလိုက်တယ်တို့ရွာမှာအခုလိုအဖြစ်မျိုးတစ်ခါမှဖြစ်ဖို့တော့မရှိဘူးဟေးကောင်ငလုံးစေရင်ကောင်းတွေအကုန်သွားခေါ်ဟုတ်ဟုတ်ကဲ့တကြီးဘေးနားမှာအိမ်ငိုက်နေတဲ့ငလုံးကတကြီးခြံထဲမှာထွက်ခါစေရင်ကောင်းတွေခေါ်ရန်သွားတယ်
dogang nom pshinai mungu mu, hoge tachi, yuari ma dogang wii, jorai nga nwari atan jaya ma bo, biro minu tong yao e nida, kali o ma shui bi gai dwara ma pshinai mu, tane kali ngu tan jati la e mi, tachi ya e mi ba lega mi lai de, ma jaya wao tachi ye, niya e yin e mo jata lu la, chowka a e sa baare tachi ye, kali ngu tan longwa gu ma jaya ra ba, tachi le senza ya ka ni de, xe yuwa kisa tawin a shi zonga, Tūbē mālā, akūlō apshē mīo sūrō, tājī gāng chau yā lībī. Ērī ācē, chānē tū yuārē gā, yuātā tachūnē sēng gāng nī jau lū lārō, tājī ā jūwā jāng pio pia lāy dē, sēng gāng mīo mīo ngā, jau sēnā mīrā tākū shī dē, pālē mīo mīo pio. Hūtā lō gā, āngdē mē mā mīmā pā nāy lū sōng dwārā, jēlē rā tēk mā jātē hū lī. Hotele papilule, tū mīā kālē wū lā kō dwārā mīā lā, mīo mīo ngā tū tēnā wū pio rō, tājī ā Aungde mei ma, saan yi ka te lu te nyai jau nebi, palo lo kali hu la ko lu ya ma le. Taji ya le, tu te ra asen te le, ta ye da se pya bi ro, kali hu sui la ne se ne, la ko ra miya la ma mati ra, ma pya nai ma u kwa. Taji ya pyo ta pyo ya re, miu miya pyo ra pya le pya nai ne, kali pyo twa ra ka, alo ko tu sa ni re ma la. Saka ta nui, ke ta te twa se, wen miya su re shua ta ka. Joko, hoi meji o toa meji in kao mala. Haa, mami ye wao, turua meji na lo wunyin nao la yin, ko wa achang ata piao ni o me. Ingui piyo ra houte, e meji ne mbata da kao zo me. Houte, houte, deyao da bao sa gata nui ka, su nyan soa tuwa la ra chao, ta chi ya, ke doja waro, palo lo yin kao mala sura be sen sa cha, e mi le ngu mani ne, mana yao yin ta yua long si yo wei ko bi, ku kei sa o lo me. Taji ye, jama ye tami le piyan dwi ma ba no, dwi ma ba, yuari ya ta yau yau, nao thara le piyan ma ba, se le taip pu mani ba ne, taji ya piyo da piyo ya de, ke le piyo mi ken ta yau ye to kao, tu sa na mi de, minu ma lai me, mana so ngan jua bi jen lao, ta yin ta yau nga ingu la cha lu lai piyo cha, hoge ba taji, ngamu ne e mi do le piyan ya ro, ni ya ting na ne bi, Juwata tachu piyan pi toa ma, moji ne e mi le, taji e ma, ne gwe to chi lan o ne, twa la ke li de, taji ye chane ma ro, juwa lurui song da lao shi lo ni li bi, lurui song da lao shi ma, taji ya apo da ma sen lo la bi, chane te pen ye ao ma thai ni cha de, juwata juwata rui shi ma mada ya ka, nya ga, ngamu ne e mi ro ye khali, e ni yi ne piyo toa re, muta ne ma cha ya u, juwata ma khali ne pata bi, tati ya ra miya shi cha la, juwata juwata rui ga, Tayao mian na tayao ji bi kong kha yin ne, ba da de ma ma cha ba u, hou de, ba lu phit da le, tu ro kha le o ba tu wa kho ma le, shua ma thong sa ma ma shi da, tayao da ba atan no twa lu la cha de, ta ji ya che ne o ji bi do, ke do cha ro, kha le piao twa bo nga, tai ko thu sa ni de, chao do de, tu ro kha le ye twa, ba lu lou bi kong ma le su da, kho bi tai me na ba. Ari ya ka, yuadu yuadaru yi de ka, do sing su le mei ma ji ka, mata ya bi ro, chou nya ima ma de, e mei ji ya niya ma ngayao la te ma, kali de yao si chi ta de, bi ro ari kali rui ye, le o da ne pya, twa la de tui rui go, tu ro go go le ne de, chou po gong le da piyo mani ne, tu ro aro lu piyo bi la ta ta dang la la de. Ha? Chou si ya ji wa la, de yao da bao atan no piyan twa la ja de, ta ji ya, do sing ima ma da la, Jauh ini aku ada mati ne, tapi mahu ada lo ini mata ne, mana lena ne suara be, ini kado kane bi, tapi ya ni new light de, tu korai nga, ini macam ni mabat aje, dosen thay doro, mitu ya tapi, ini tami pa doro, nak liyau cian doro, kali amiru tadi thaja he, oute, aku aga tuju tayo macam ni mu, tapi ini macam si godo, tuan mete ne tene. Tayao da bao piyo cha bia ne, ta chi ya chi ya ni go chi pi do, do sing piyo da ho mo ho su ra cha, go gali go gyu sai cha ba, a yi chong so yuao cha chin tari bi cha, ho bi la, chow do yuaro gan so bi ne tu wa re ta chi ye, e me ji ya, ta ye ta si go tay nai na, ta ye ta si rui ga, gali rui ye lei piyao ko ma chow de, yuao da tayao piyo da u, ta chi ya, pa be pi pi, ta di ne ni cha, ngamoro gali a chong ta di ya ye, cha chin la piyo cha ba, a long piya nai ma bi, ชวาดารี่เลตะจีควินปิゅจะยารอเปลี่ยนตั้วไปเมญะนารี่ก็รอตะยอมมากาวเนมะชีจะบาบุตะยัวลงใต้ไส้กาฉอกกะนี่ตะโลนี่เลนี่เกญชวาลั้นมามาซ้อจ้าเรคลีอะชู่ตองอะคูตะโลมะซ้อจ้าอู
มีบารีอาแต่ยังขอตัวเลยไม่สูเรศกากาตุโรนาเรศเวลูนี่เดปูสูรากาจิงเวนไปกะเลรีมีเกมยาเป็นเช่เดคลีกูและเทียเป็นมาชายเอวยาเยาลาราเนชันซีโอรากาโกเตชาเบบีโซโซเอียวเวนจาเรแต่ยังตัญญานี่นิเวนมูโชซามาปองปองตองตองตองสูบีวะลงใหญ่ตันตามองตีตันโนสูญญาสวาทว่าลาราจังแต่จีอาตุโรเป็นเงาลงงงเงาลงชัวเรมันที่เราสูญญาเนี่ยดาพาพิจารเลกว่า แต่ยังตัดสินใจช่วยเรื่องมวยนายเอาหมอนทองนี่จ้าร่ะเอ๊ะแต่จีอันอ๋อตัวเร่นั่นเอาป่าวเรียกแต่มองตีดันว่าลองตีดันวิจัยช่วยเรื่องมวยเยี่ยจ้ารบุล่ะแต่บอกมองตรงๆเนี่ยแต่หนุ่ยอัดตัวเนี่ยไม่ยากสามพี่ก็ทว่าลาลีโดเจ้ามาเผยเป็นกาวนี่เดแต่จีก็รู้ไม่ยากงั้นลองน้องนี่ดูตุ้มยาแต่มองตีเนี่ยไรจี แต่ยังตัดสินใจก็แต่จีเอ็มมองว่ามูสูรามันชิวแต่จีก็รู้ไม่ยากก็แต่จีโอ้นั่นช่วยไล่ต่อแต่จีอ่ะมีกว่าที่เป็นมันชิดาป้าที่เป็นมันชิอะไรจ้าเรียกเอ็นนั่นลู่ลู่แต่มาไกลหน่วยเอ็นนั่นมาใช้ท่าจ้าเรียงโง่ใช้ท่าบาสูรอแต่จีพี่ไปใช้ท่ายิ่งแต่ขาดจ้าเรนเนแต่ยังตัดสินใจก็แต่จีโอ้เลยเจ้ามันมาเทมาบุ มิงอ่ะเอร่าเวตะคู่คู่สุดเจ้าผู้เป็นเส้นสานีดาอะไรลงมาเพียงพาเราอย่างมันมาด้วยเราล่ะแต่จีอาพี่เราไม่มีอะไรเลยอะไรเช่แต่จีเช่นเนี่ยตัวชัวมากาลาตาเป่าจีเน่พ่อชูรูวิญญาณลูลาเร่ปากกิซาเล่เฮแต่จีอาลามีโรเป่าจีอาแต่จีอบโยเซียสิลูอีพาพี่มาเล่เป่าจีเน่พ่อชูรูกาแต่จีเออเอาเทสีแต่ยังไทยเขามาเว้นไทยไล่เนี่ยขลิลลาคอร์เดตสีกูเจ้าตัวด้วยเกเรอีอ้าวล่ะ เขาเดตจีแต่ก็เราไม่แน่นี่ราเบ้เจ้าตัวมีเนาะเจ้าตัวนอกกันไล่ตาเน่ทว่าพี่ยาระมอดังสูเร่ป้าจี้ยาเมียนังเอลีเน่พี่รอแต่จี้ยาเส้นใจยาเจนี่เด้ป้าจี้เน่พูดชูรูกาชัวมาสู้สู้เป็นนิลาตูเร่ป้ามาเจ้าตีหูยสีรามเฮาไอ้ยาเล่ต้าตามามันน่ะเล่นอะไรมูเนบีมีไอ้ยามูเน่ลูมีลาป้าจี้ย์ แต่หนูดูเปล่าเต่าเลยแต่จีตีว่าเดทำไปไม่เอ็มยี่มาอัดเทมาละเอาเนาะบูเรศรามชีบ่าวเนี่ยว่าอ๋อไม่หนูด้วยเรื่องเองสิกะแต่หนูรู้เองสิฮึแต่โมไม่มาเมื่อถ่ายคลิกะภาษีตีดามาลูนั่นล่ะตาต้องน่าตาเราไปสิตีดาเขาไปเลยไม่หนูด้วยแกเราก็สะสมเยอะแยะเขาแกแต่จีดีลูเปล่าจีอาแต่จีอาตู้จงด้วยแกเราก็เยอะแยะเลยหรอเลย พ่อช่วยด้วยว่าก็คือรถได้ใส่หนีว่าละกว่าพ่อจีเนี่ยพ่อช่วยด้วยชอบที่พ่อจีเต็มมาเช่าเอี้ยก็อมูเต้าลาบีชอบเรื่องหัวหน้านี่นั่นลุนนี่เลยบีนี่นั่นโตเอ็งนี่จะวิสูบก็ว่านี่นั่นลุ่มหอบผูกว่าเจ้าลุ่มเอ็งนี่จะร่าพ่อเจ้าด่าเลยคลีโคเรตเตย์โอลาพ่อช่วยมีลมมาพูดไหนในยาวตาด้วยเลยมีไรเดเขาเดียดีกว่าอะไรก็ลุยเจ้าเสียมันชีจำพันเจ้าหนีจาระเจ้าด่าก็ ตัวรู้อันลุเต้าตากะตัวอันลุเขาเดินมาละโพชูกะอาลีชาลีเนี่ยพี่รอเป้าจี้ฮะเขาถามบอกโพชูยะชัวรู้ด้วยอะเจ้าจีนี่รอโดมูราดาวแกยังลุไม่ยาวรู้อีในยาวตาเช้าลายมันละมันก็มาเอเยเมจิจังเชื่อแล้วตรงกันเนี่ยจะตัวมีเดโพชูโอมาจีจังอีพาเลเป้าจี้โพชูมีหลงงูมันเนี่ยอายุเพื่อนไล่ปีจีไล่เดียกค่ะ ฮ่าป้าป้าอีเลยตาโนรู้เองอุจินีดาประตูเลยมาตีบูรู้รู้ดอมาพี่นายมูตูเป็นน้ามาป้าป้ากางเลยเป้าจี้อะโพชูพี่อยากกูจีไล่ดอฮ่าคุยหน้าจี้กว่าเอ้เขาเด็กเป้าจี้งาดูมันมีเล่าเปล่าเนาะอาตาเนี่ยนี่โพชูงาเจ้าเด็กตูรู้ยันนี่เด็กนี่ฮันเนี่ยอันนี้เงี้ยแล้วน่าจังตูรู้มันมีนายรถเทนท่าเลยอี คุยหน้าจี้อะตูรู้เสียประตูเลยไล่ดอนี่ยังนี่เดี๋ยวมีลงจังนั่นลู่ตัวเร่โอ้โอ้คุยจีงาดูด้วยตัวบีเป้าจีอีเป้าจีเนี่ยโพชูเลยมูราลีเพย์เอาตัวที่มันตีจะได้หนุ่ยท่าลู่ลาเร่คุยหน้าจี้กะตัวอู้เน่ฮะฮึเจ้าเดียสู้ว่าว่าอู้ไล่ดอเอ้ยไม่จี้อะตูรู้แบบเล่ลาเร่โพชูลาบีเม่อีตูรู้นายเอาเล่กะเต้าจีตีวิบจีลาโรจวารีอะคุยรุ่ยเฮาเนี่ยเมื่อสา อุนีราตยวาลงหัวสุญญาลุนีเดตัวอุนีโพจิเตอเปียนยาวดอสกาเบมาเปียวไหนมีว่าจะหมดเมาจ่าตัวเดเอราเวตจีจะนอนดูนอนเลยจีดาชัวไทยมาเวจังเงเดเป้าจีเปียวรากุแต่จีฮะเส้นหัวดะจานนัดเท่าเงเดเมโนเปียวบ่งเอียเมโนกดด้วยโลตานูคลีโกคอมาตัวรานีเมเขาไม่เทนาเวตจีเอเปลวเวพี่เพี่ชัวตัวดอมก้ามุเทเน่
เอ้ยงาเลยลูโซตะโคโซเชนไลด่าจาบีนานาบาวารีโซรอปลูมาบัดไนเมลับไปจีนีดาตะจีอาเซียเปียสวาปอกจีโอเปียวไลเดดีโลเลาะปาลาตะจีโมกะเนยวามาเสียตะหยอกชีเดไต้ซวนเนลูเปียวจาเดตู้เป็นปีดต้ายเพ็ดมะล่ะหอบปะมะล่ะปอกจีเยอะเชยเนียอะคูถะปูซูลายินปลูเลาะมะเลตะจีเปียวดาโกพ้อโชวาวนปีรออะคูลุลับไปจีนีดาแทซายินอะเชยเนทูละมาบอตะจีเย မျိုးဝလူတွေတောင်တကူတကလာကြတယ်လို့ပြောကြတယ်။အင်းရွာနဲ့တိုင်ပင်လိုက်အောင်မယ်။မြင်မြန်တိုင်ပင်တကြီးနောက်ထပ်ကလေးတွေထပ်ပါသွားရင်တကြီးသိခါကြမယ်။အေးပါကွာအေးပါ။ပြန်အောင်မယ်တကြီး။ဆရာပေးမို့ကျွန်တော်တောင်းဝင်ထား။အေးပေါက်ကြီးနဲ့ဖိုးချိုပြန်သွားတော့တကြီးလည်းလေးနဲ့စွာတွေးမိတယ်။ဒီရတိုင်းနေတာထက်ဆရာကရွာအတွက်တကူကူလှုပ်ပေးနိုင်မယ်ဆိုရင်ဦးကျော်တင်တယောက် ဖိုးကလေးရွာရှိစံစက်သူစပါးကျိတ်ရန်စပါးများသွားပို့ပြီးလဲနေရွာသို့ပြန်လာစဉ်လမ်းမကြီးမားတဲ့လွယ်အိတ်ကြီးကိုလွယ်ပြီးလဲလံအတိုင်းလမ်းလျှောက်ပြန်လာတဲ့ဦးအကကိုတွေ့လိုက်တယ်သူလဲတဲ့ကိုကြားလို့ထင်းတယ်ဦးအကကလမ်းဘေးကိုရှောင်ပေးတယ်ဦးကျော်တင်းကငကိုတွေကဦးအကနဲ့အခေါ်ပြောရှိတယ်လူဖြစ်တာကြောင့်ဦးအကဘယ်ကပြန်လာတာလဲရွာပြန်မလို့လားလဲဝတက်ပြနေပါစီဦးကျော်တင်းကြောက်လန်းလျှောက်
ลาบาบยาเจ้ากู้ดูยูเจนลูบาอาณาลูบาบยาอาเมนาบาเนตตาตาเตอัวกาเนสกาพยอยาราเจ้าวัดอภิมพ์เช่นไหนเนปะหูตุดารียาเรียบยาอุจจเจงาไล่ไล่เล่เล่ข้อราจังอัวกาเลมันยินตาโรเวเล่บอตะไลเตอุจจเจงจียาราจำไม่มากังตะลูเวสกาพยอยาโมนีเดทเนเฮาเตอัวกาเอเจ้าขนาดขนาดพยาเรียบยางับยาอาคันเลสีโรปูสูราโป โดนไล่เจ็ดแดนวิเทมาเย่อุกากากางตันยิงยิงเล่าเย็นเนี่ยเชยูปีโรเตติจ้าจ้ากุญย์เจ้าบาร์เรอุจจเจงอาตาอีกาเลติมมามูอนาอยู่บ่กามีอุจจเจงาเล่ห์หงมองยิงเนี่ยเจ้ามาตมิลีเตยาวชีเดอายุเอกาเลเจ้าหนีบีไอ้น้องมาจ้าดีโรตู้ดาวิงโอเจ้ากันชูนีเดียบยาอุจจเจงดาวิงยูดาเลชูโปจำมาอีเลกยูไซตะโกโกโซเจ้ากูอาจารย์จ้าใครไล่พยา อุจจเจเนี่ยเงี้ยแล้วตัวเดออุกากาเอเมจิมาลูดาอูพิจารณาเลยป่าเลยอุกากากับยองปีโรเจ้าก็ลูน่าของกังกูดับป่าเลยเฮ้อุกากาเสพยาจัดดาบเจ้าจัดดาไม่ต้องไม่กูจัดดาที่เธอปวดเป็นยาเยอะก็เจ้าตัวเองก็ลูดีอากงจัดเจเฮ้เฮาล่ะอุจจเจอ่างอตัวเดจวารียาลูดีขมยาโรก็ตะลุยเทนีดาบยาเทนินตะลุเทนเป็นสิเลเทนาเลตุดูอัลลูเปเจ้าตัวเจ้าตัวอัลลูเจ้าตัวลงนีดาเว อุกากาโรอโลกาพยองเวมชีดาควนลบาอุจจเจงเฮาเกว่าเฮาเกในยอดตาสกาซาเปียตัวบีอดุยโกซีเนเล่โหสีลาจาเซงฮิเล่ลำเปมาเชิงทูกาตัวนี่จาเรอมูดามานเนียวเตชาจีไลโดเป่าจีเนโพชูตุรุนเนียวกาเลอุจจเจงเนอุกากาโดเล่อดูสีตัวเราเมียไลจาเรอุจจเจงพยาอุกากาเอรินกาวขมยาวโตกาเปลิเมปาปาเพลโลเรอุกากามาเพียบู นอกจากสวนไร่ป่าลายยอดเที่ยวโตอุจจเจงหัวนอกจากเส้นตัวเราเลยอภิเย่จำไม่มาเกาหลีได้เถอะสบายด้วยมาทำมาในรูปยอดเราไม่เอาอะคุโรโกรีเลือดด้วยไก่บีอพยพตันนี่บีมันละมีอาความยูกาพังเงินเพื่อตัวก็อยู่นานเองอพยพเดียโกรีเลือดด้วยก็ในเนปิโลนี่เถอะตัวเรามาตาพานในยอดเที่ยวชีวิตเราเราเคยสาธิตอภิเย่ส่งจีมาเข้าไปเมื่อมาปุ่มมาเป็นนอนในไหน พ่อเก่งอุตยอสิงจีเรศเนี่ยไอ้น้องมาพิวโรลุส่งเพียร์ท้าไปเมื่อพ่อเก่งอารอไอ้น้องจ้าสีเจเน่ตามมาเลตุส่งพาตัวเรียกค่ะแต่มีโอส่งเช่าไหนมาไม่เข้าละแต่มียาบาร์เรกเองงาตบีเล่พี่โอพิวซูยาดานเน่เป็นมันลาบาร์เร่ดีโลเล่ไม่เข้าเปล่าอภิแต่มียาพี่โอเป็นพิวซูเชนาบาตารุกเอตารุมีข้อนิยมพ่อเก่งอุพิวซูยาดาโก้เป็นมันเนี่ยลมเทพ่อเก่งตาตาเย่ตุสิงเช่นตาตีเล่ อะคูตะเขาตัวผีพิชาราชกาจาราเรตะคาเตียนพิชาตะดากาเจ้าเสียกังล้ออังสูยิงยาเรตะเนี่ยมะฮึฮึฉันไล่ด่าตะมีเย่ฉันไล่ด่าอภิฮะโกรีเลชิเจดาวปุ่นีวาลามียาขวานอยู่ลงจอสูยิงหลุดตัวเรฮึฮึขณะเลยอภิเชียนเองอ่ะอบาสูตัวคอไลอ้อมเมฮึฮึมียาขวานอยู่ว่าเชียนเองตัวพี่ทว่าลาบีฉันใช่มะอบาสูยิอบาสูยิประตูเล่ตะมีวะ ยาขวานอยู่อภัยพิจารณาได้ในโลกลาเกว่าอบาสุเย่อีลาเมยาขวานอยู่กับฉันใช่มาทว่ามีอภิวอีอมูดามาเป่าจีเน่ผู้โจรในยาโกรด้วยไรเด้
Hei, miyak kwa nyu, ni yang pih bap shi lu le, apiya rui ta ni lu ha, u li jo te ngang apiya shi le ma la, po chu la do rui lai ji ya ao, miyak kwa nyu nao to, bao ji ne po chu ru lai la cha yin, ing mo xiao to, u jo te ngu dui lai de akha, ha, so mi ne tu de, miyak piu ji la ngang nying ta ni de, u jo te ngu miyak lu lan toa ri, miyak kwa nyu ha su yin toa pi, api, beya lu kho to le me ya, u jo te ngang nying ta lu toa ri, apa su yao la ro miyak kwa nyu ga, apa su, apa u jiwa o, kalau mian ro, ni ma o ngaji wa o me, apa su a ceri la tu, saya kau tole, ujo tengah malu do, semua bi apa su ya, jauh terciu tua piu lai me, bauji a pojo ko kau bi, emo ma sen dua ro, nyawa nyuye saya mudanga, cikgu boya, tua bolu laro re, mengu wanai ro nyawa nyuye, aku jauh tengah tu mau be kue je mamle. ใช่งูนี่เด็กมีความอยู่กูช่วยเรียกไม่มาจีวีก้าในแตงโลนี่จ้าเลยอภิเตราตมีไม่ยอมมูถุยเลยรู้เย่อภิอัตตาทว่าใช่ไหมตมีน้ำมาไม่ใช่วูฮิปะดูอากูจอดได้น้ำมาใช่เลยตัวมาปะดูมาไม่ใช่วาวถุยเลยตมีอาบ้าสูพี่คนนี้ละดองวีก้าตุยเงินปะกูแล้วน่ะพันเนี่ยพี่บีพยาพยางาเทนตะลุพี่มันลาบาสีเนี่ยพี่เอารู้มีความอยู่ก้าดอลลี่ ดูเลยปารีเทนรู้เลยป้ามันเข้าเบาตัวมาป้ามันเข้าเบาทองเวียสก้าวโชชาไรเดช่วยยืดท้องแสนใจอาจารย์จีเงี้ยสีลาโรยินดีต้องการพิเศษกามูอภิเยาว์ลาจ่าเดแต่จีเยาว์ลาบีมีความอยู่ยี่ยี่เป็นหลังของพิเศษสีลาพิยาเอาฮึฮึฮึมีความอยู่เลยมีอีรีต้องยิ่งกังวลยิ่งพิลาไรเดอะไรเช่นมีความอยู่รู้เช่นใช่ไหมแต่จีเอแต่จีเอประตูเล็กกว่าเจ้าป้าตานู ตานัวมีความอยู่รู้เช่นในเวลากาเอ้ยเอามาหนีบีแต่จีอาเจ้าตาลีเจ้าตาลูแต่จีเอ้ยไอ้หนีดงเจ้าตัวราคลีอาจะไม่มาเก่าหน้ามาเข้าผู้แต่จีคณะตันนี่ร่าตานัวหลังเปล่ารอแต่จีกังเคยตัวเปลี่ยนเลยปรมาตะขามูจีรู้ยักคลีคลีในยาวลงอาแต่จีโยกาสีจ่าเลยลาจ้ากว่าตานัวน่าไล่ตัวจ่าเมย์เขาเกิดแต่จีเป้าจีเนี่ยผู้ชูรอนี่เกะไม่รู้ว่ามูนี่รอบ้ามาต้องมามาเข้าผู้ เอ็มมาตาจีเอตาจีเลยตาโน่น่ากูไล่ตัวบีมาจามียักษ์ขวานอยู่เองมาลูกาเต็มมาเจนอ่ะนี่อะไรนัตตะแทนนั่นลูลาลีดอเป้าจีเนี่ยผู้ชูรูกาอู้จอดเดินลังบีมาอายาเปลี่ยนทางเต้าขาและจังกงเอามันเนี่ยอายุเต้าเนี่ยอะไรเต้าเนี่ยฮะน้องจ้าเจริญสุชาดอคุยเรื่องอะไรอาจารย์เจ้าเป้าจีเนี่ยผู้ชูรูใส่หนีดอกของทางลูตัวเด็กคุยอู้ดัน โอ้โหคุยอู้ดำมาเป้าจีอาตุรุจงเกเรียกาคุยเนี่ยจีอาตานุเทงาผู้ชูกูเปียวไรดีเขาได้เทเนี่ยเป้าจีในยาวตาอาตาท้าบีเอ็มเพียนโดนลังจีไรดอฉันเชื่อเมาเนี่ยมานี่เอ็นี่เดียมยาลงนั่นลงเป้าจีโฮมาอีเขาเดแต่ยังเนี่ยแต่ยาวลีดันตู้ตู้เนี่ยเปียวยิ่งอาเชียนี่กูส่งจีไรดีอู้หูโซบีฮิฮ่าดูดีอาเจนท่านมันวิอู้ไรเปียเนี่ยจะเต้นหนุ่ยท่าไรจ้า อีเป้าจีเนี่ยผู้ชูรู้เจ้าใส่เวรรู้ลาเลยฮะอะคู่เด็กจีอู้ไรเด็กอาจารย์อ่ะอายุน่าเจนอู้ที่อาจารย์เธอปู่พี่รอเจริญสุชาลเนี่ยมาไม่ใช่รู้ปะเป้าเลยเป้าจีอ่ะน้องเลยจีเนี่ยเปล่ารู้ผู้ชูอ่ะน้องมาเลยรู้ไม่ไรเด็กอู้เลยจอดีอ่ะเราไม่ใช่รู้กว่าฮิเราเปลี่ยนท่าได้เนี่ยมาเราอ่ะไม่ใช่รู้รักกูจุยรู้อาจารย์นนท์ตัวเด็กเป้าตัวอะไรขวานอยู่เป้ามาเลยตู้เปลี่ยวมาเพี้ยไหม ความอยู่อภรรคมาเอ็งนี่มาบ่ลาผู้ชูไล่ชาเม่เป้าจีเนี่ยผู้ชูกาเจ้าเจ้าเนี่ยน่าเพื่อประตูเวลาเดองความคันเนี่ยอู้ความประการดูจ้าแต่จ้ายาลูจีไล่ดอกอเมาเนี่ยมาเงาดูไทยนี่เด็กแม่แม่แต่ยิ่งอวดด้วยอะไรโอโอมาอู้อู้เลยจอดเองกว่าในเอาตาเสียถูกดูกาจีไล่ดอกอู้เดียวเห็นหนุ่ยล้างชาบีซานี่เด็กเฮาเจ้พ่อวันตัวมีเนี่ยดูเด็กกว่า ทำไมอุเรมาทำไมเนี่ยเหงาอาเมาเนี่ยมาเอาปาร์ตี้อาซานี่เดอูจอดเองโอจีกาเป้าจีเนี่ยผู้ชูรู้เจ้าโน่นโน่เอ็มมามาเป็นสิงห์ลาเกอร์เลยเฮาเด็ดตาจีจะนอนมันยาวเอาแต่เขยิบโยราเป้าจีอาอัตันตรงตรงเนี่ยเสียงพี่อาตโลยันอาเมาเลยช่วยดีช่วยเบาดูจ้าหนีดากูตาจีอาจีบีรอพี่อาตนากาตะคุ่มมาปีเดียวตะคุ่มอาเด็ดพี่มีเสียงเนี่ยบาร์เรกว่าตัวอย่างเลยเป็นลูกพี่หนีเลยมาเตียว อุเลจอดเองอ่ะพ่อเวน้าพี่ตัวสามสานในนาจาวีอะคุมาท่าสาราคุยเนี่ยจีมาอูเกนทีป้ามาพี่ดามาเฮาผู้อูบีมาอโลพี่ตัวรา
ตาจีเลสเซนซาอยากจะหนีเดตาโนอาเลตุคลีเปียวโลดอดาริทว่าตุไม่มากะตั้งงงงูดอสเซนเอ็มมันมันนี่ละมันนี่ละมันตีคลีงายเอาเปียงคอยาเมสูเดตาจีอาเชียนิโอต้องตะบีเกตานุลอลอเซโรบามามาตะไนเดบูชามาคลีโคลาวเดลูเลมชีตะลูตาช้าอยากะลูรีเลลาโคมามาฮอบูงาเลลัลลัมมีตะลาวส่งซ้ำเมลาจะ นายเองตัวเมย์ที่กองนักการเปล่าห้องมโหตัวจีเมย์แต่จีอาทว่าตัวรอชัวร์ตาหรือกาเล่นอกก็ไล่ล่าจ่าเร่ป้าจีเนี่ยผู้ชูรุ่นนายเอากาแต่จีเบียก็เช่าลาบีแต่จีหัวเจ้ารูปเยอะเร่เสียเป้หมาลูเสียเสียงเป้ไล่เงี้ยเป้อาการมาชัวร์กูลาเวมามาหัวตัวบุเอว่ากว่างาจีซีเซนป้าเมย์มีความยูรุเองยาวดอู้จอดีอันหลังเปลี่ยนท่าเร่เนียมาเป็นชีนี่เร่ แต่จี้อ่ะป้าจี้เนี่ยผู้ชูก็ใส่สูตรตัวบีดอให้กางนุ้ยไม่รู้นักเสียมีอะไรล่ะพี่จะจะนอนรู้มันนักบ้าบุปองจะมาเจอผู้ชูเด็กหลังงานยิ่งตลุนี่เสียอยากฟังอยู่ว่าเอ็งอพอร์ตก็เส้นลาบีอภัยบาปเชลุเลยแต่จี้รู้ว่าบาปเปียโนนี่ร้ายเลยยี่อภัยทำไม่ซาเร่เด้ยี่พะลุอภัยทำไม่ซาในนางงานยาชีวีอากูเลยส่งยาปลุท่าซ้ำเลยเชนูจะมาเผื่อเป้าเกียร์มาเปียโนจานี่ ยาขวานอยู่งูดันสู้ยิบย่อรอเป้าจี้อ่ะงาหมาเฮาดาบย่อรำเฮาเป่ามีขวานอยู่เย่อุลีจอดเองทำไมท่าซาระงารุนี่เอาเตช่ามีนาในเมยองยังทำไมหน่วยให้หน่วยตัวจีวาละเฮาเดมยาขวานอยู่ทำไมให้หน่วยตัวจีจังมาเฮาลัวรอดีนักกางงูงากรันทำไปไหมแต่จีพิโอสกาจาวยาขวานอยู่ว่าไอ้เนาเป็นมีผู้จังตัวปีทำไมให้โอโรโกจีไรเด้ เอ๊ะสารีลงจากเปียงนี่เด้วันนั้นพงศ์ยิ่งจังสนใจป่วยฉะทาร์เด้อเมื่อตาโตลงเลยอาศัยดาวมาเจนอ๋อป้าปลุกพี่ตาเลยยาขวานอยู่ตู้มีหลงหัวดาวตู้มาโยนายใส่เบียร์สวนในเอ็งชีตัวทรวาเลยปลุกเลยมีขวานอยู่ยาขวานอยู่กะมีอะไรจะไปกังขังอะไรเด้อะไรเฉยมาเงี้ยเฮ้ยพี่โอบอมาตะกูโลน้ำมันนี่เด้เจ้าเนี่ยจีตะกังโอโลนี่เด้ให้จังตัวซะ พ่อคะเนี่ยว่าตาเดียวก็มองเลยดอเจ้าเนี่ยเอาตัวคงชาตะเพียงอุจจาระอันล้างปีเยาว์ลูลาเลยฮะเจ้าเอาล้างมาจอดสิเนี่ยมองเฮ้ยตัวเนี่ยทำไปไหมเจ้าเนี่ยจีอ่ะล้างหัวจอกาเอ็งเอาเปลี่ยนตัวคงชาเลยอ่ะอ่ะมองในตัววิ่งอ่ะเจ้าตัวเลยฮะอุจจาระฮะมีลมไม่ยันเนี่ยท่าปีท่ายปีดอกภาษากาเลยนี่นี่เดชัวร์ตาเรียเจ้าลงลูจะเตะเตะนี่จ้ารอยาขวานอยู่กะอภัยเฮ้ยเอาทุ่งซะ อุจจาระเงาเปล่าหรอยาขวานอยู่ว่าทุ่มีอภิวอาบ้าสัวยาขวานอยู่ตัวมันไกลเนี่ยอาบ้าสัวอภิมาเตี้ยวเลยอภิวตั้มีผิวสุยามีมาละเฮ้ยไอ้เนี่ยอภิมาเหรอแต่ช้าอาการเวนี่ด่ายาขวานอยู่บาลอย่างมันมาตีอุจจาระเงาเงาเช่นเลยยี่แต่หนีไปนี่เด้อาบ้าสัวอาการต้องว่าต้องวิ่งอยู่ชูบีอุจจาระเช่นพักก็ท้องไรดอปลาหลานลุตัวเลยเงาบาลอเราตัวเลย อาตางาเลยมุ่ยอุจจาระอาตามาเฮาอาตางอจีเนยักษ์ขวานอยู่ไปยี่ยี่ปีซังอาบ้าสู้สกาจังยักษ์ขวานอยู่ว่าอปอดะพยาเสมาไปยี่ยี่อู่ก็ตัวอยู่กับปีไรเดอาบ้าสู้ว่าขวัดเทตุไปยี่ยี่อู่เทปีดอยักษ์สวาพยาอีดกูดอเสียรอพยาจีอิมยัดได้ยี่สิอาสวนทลาเร่ไปยี่ยี่เนี่ยที่ว่ากะนานาบาวารีทว่าตัวสิสูบีอุจจาระกูบอกเปียนไรเดอะค่ะอาปูปูเดปูเด เจ้ามาเข้าในรูปะงั้นมาเข้าในรูปะงั้นปูลงรูปะฮะงั้นตั้งหน้าปะอาบ้าสัวเลยภาษากับคงโดกาทากุชกะไปยี่ยี่กูเข้าหัวพี่นี่เด้ฮะงั้นเข้าหนีกล้วยบ้าบีมาเล่าบ้านเนี่ยอภัยอุมาเล่าเจ้าบ้านเนี่ยอภัยอารมณ์เช่นนี้ละจะมาไม่เจียบผู้ยังข้าวหนูว่างูอยู่กับพี่รออาบ้าสัวไปยี่ยี่กูพี่น่าเลยเนี่ยนั่นตัวละจังเสียไรเด้ ปูปูเลยฮะงั้นมาแค่ไหนมูเกาหลีเลยก็ยอมไหมอุจจาระงาโอ้ยยังขนาดจ้ารอยังได้รู้ตัวรอเลยพ่อเวน่ามันน่าจะมาเสียข้อเท่าไหมยาขวานอยู่เนี่ยเนี่ยเย่ละอภิปลุเวพี่พี่เนี่ยว่าเรื่องอีทุบยามไหมเสียเนี่ยยามไหมเทเนไปยี่อุโรปีมาท่าอันเดียบีไม่สุดปลายแต่จี้ยามมาเสียชีรามาบีชัวร์ตาดูเนี่ยดูเอ็งโม่เส้นตัวรอเลย เงาอาซาจุยบะเงาซาเนบีภาษากาตัวโตเปียวนี่เดอุจจาระเงาเมียขวานอยู่กะอภัยภาษามาเลลุมีไรดออุจจาระเงาเมียลงพิวจีบีดออเมตตาอเมตตายามาตะคาตะลีมายาราลีอภัยเยชาเดอันเอาไปมาชีเดยาตุรุปอเดยาขวานอยู่กะขังหุ่นยิ่งวิทายันเพียงเสงเงาอาคันเนปียวเมเนียงมาที่เจมูอภัยอาคันเนตอาเมาหนีเดลีเมามาสิเงาเมานาไม่ใจเดตัวตัว
ยาข่อนอยู่ว่ากางลิงยิงอ่ะไอ้หมอนี่เส้นลาเร่ตัวผีอู้จอดเองอ่ะอาซาเลมจะสกลงหนุ่ยเลยจ้าหน้ามาหูลงรอยเอเซนูยันเนี่ยพากันเดียวอะคู่รอเฮ้ยาข่อนอยู่งารู้จ้าเราเฮาละแต่ยอดเรนี่ตั้งเงี้ยเจ็บเพี้ยดีเชื่อป่วยเนี่ยลำมังส่งนอไม่ได้บ่าวเลยอู้เลยจอดเองพ่อวันลูซูหิยาข่อนอยู่ไปรูปพี่ยามามาดี เตบีกามาท่าทำไมจะเจ้าหน้าจี้อ่ะล้างหัวเจ้าท่าไทยเนี่ยตัวเพี้ยกูตัวน้าเลยอยากขันนี่เด้พ่อเองมีเมียเท่าไรเมียขวานอยู่อุลิจอดเองตัวเลยมาเก้ามูงาพาลอยมาเมติบูอภูนิโยชีดาเบอภูนิโยเล่าได้ป่าเดเมียขวานอยู่เมียลงเนี่ยมาอภูนิโยเย่ปงปอลาเดอภูนิโยกาโบโรลูลูพีเรนลูลูชัวเรมาอาจารย์ชีกาเก้าอินตัดไทยที่ลุ่มอยู่แต่จี้อ่ะรบย้อนนี่เด้อภูนิโยอันเอาไปมาอภาลีตาพ่อเองน้องอ่ะตัวเวทเท่าไปไล่ด่าเลยงามติบูฮะ ตัวเวทเท่าไปไล่ด่าเลยงามติบูฮะตัวรู้ป่ะตาตัวรู้จีสีเซนเลยไหมตัวเอาเมื่อเช้าป่วยเพื่อตัวมาเลยอันเอาไปมาอเมียเมสูโลเฮ้สกังเสร็จชินีมาสูโลเมียขวานอยู่เช้าป่วยเสียก็ตัวทว่าลาเกเรงเอาไปเราจะมาลุเลยอาจารย์ลิลี่จีเนี่ยเปลี่ยวไล่เจ้าอุจจอดเองอภูนิโยกาปารีลงยี่กูเลยไปมาสวีอันนั้นตัวเมียเดียกันอาบีเฮ้พ่อเก่าเนี่ยดีเนี่ยอภิทอมเอง บ้าเฮ้เจ้าลองน่าเรื่องอุจจอดเองอาจารย์เจ้าอภูนิโยแล้วหลุดตัวเรงเอาป้ามีอะไรเนี่ยเลยฮึ่มแต่ยาลงหัวตับเจ้าไรไหมเนาะขมยาเส้นเราเนี่ยลามันลงเนี่ยวงคะเนี่ยเปลี่ยวเลยเปลี่ยวท่าเลยไทยเนาะยันหน้าสีเวลเราตาสีเดอาการเดมาเลยอภูนิโยเนี่ยอุจจอดเองในยาวตาสีเดเช่นนั้นสีมีอะไรยาวตาสีเดเจ้าลูรีการ์อาการอภิญญาเช่นนี้สั่งชีนี่เดงาดีมานี่เจ้าลูนี่ทำเอาผู้ลูมาพี่ตีลูนี่นี่ด่า เงาลาลามันเอาเช่นเนี่ยอภูนิโยกาเจ้าเจ้าเนี่ยยังลงงบไม่ค่ะก้องโนรู้กูอาศัยมาเปลี่ยนชั่วโลนี่เดป้ามาลงมันนี่เนี่ยตัวรู้เจ้าเองก็ชั่วตามีเมลูกพี่ยิ่งงาเอเมจีสีตัวมาทั่วตัวอุจจอดเองลีดังงาเจ้าเสียกังตะเถากังลาตะโลอภูนิโยกาเลยเจ้าลงลาลาเจ้าอาการเปลี่ยนทั่วลาเลยเอ็งเสียกังมาอาลงไทยเนาะอภูนิโยกามันเลวตะจีพ่อกาพ่อเป็นยังกันนี่ด่าเสียกังกังเนี่ยเท่ามายามเอ ตามันเราก็เจ้าในเนี่ยอะคู่เก่าเนี่ยได้เก่ามาเฮาผู้ข้าเดียบยาบรรลุเลี้ยงมังโก้มาติวชัวนาเรศุระเอร่าอุปยอระแต่จี้อาศัยเปียสวาปยอไรเดตีอาได้ท้าลูกเบี้ยเพี้ยมาเลยเก่ามาลีกูเลยมาท้ายาเอาเมตูปาต้องมาปีเนลูเป้าจี้อาเวนปีแต่จี้ควงพิวเมสุยโมกันเนี่ยอยู่เจ้าดูตัวพี่เสียเป้เมเสียเยสวงโก้เผาไปยิ้มเพี้ยเพี้ยเอกฤทธิ์เบี้ยเพี้ยเพี้ยเบี้ยแค่ไหนมาเลยตรงอืม ปอจีสก้าเจ้าหน้าเราไม่ตีอาการเนี่ยมาชี้สั่งแต่งาเจ้าลองสวดทบลูลาโรเอ็งใช้ไว้งานลู่ดีแต่ยามยันหน้าแต่ยามชีบีเอ็งมองมาเส้นตัวลีโรเลยฮู้ฮู้สบีชัวร์เดียวคุยดีเย่สวยสวยงี้งี้อุไลเดอตั้งาแต่จีกังชาจิงอันลงมาทบลูลาเลยชัวร์เลยแล้วมามาอาคู่ลู่เฉยมาเปลี่ยนเนี่ยโอ้ช่วยจ้าเฉยจังอพอมาบ่าวเว่ฮู้เอ็งที่เอ็งกู้เย่จ้าดามาหู ฮู้ซูบีคุยหูดันวิ่งเลยเอสเซมเปียแต่ช่วยตะลีกาแต่ก้าวมาโม่ไม่เย็นหลังจีโรไอ้ยิ่งไม่เมจีหลังเช้านี่ดาวก็ตุยอะไรกูสู้เจ้าดูคลีดูอยู่ติชาจีทานอ๋อเชื่อเลยไม่เอเนจเจ้าเลยไม่เอผู้อีว่าฮะกูสู้เนี่ยมีตีโดมากะคลีอาต้องยาวจังอันเงี้ยต้องลีอาต้องหน้าตาจะมาอีอาก้าวหน้ามาหูขณะตัดแต่ลูแต่พยายามกะเสียสีขณะพี่อะไรไอจีเนี่ยยาวกะงานนี่เนี่ยต้องเนี่ยอยู่สุดอ พี่ตาหน้าไม่ใช่จะมาเยี่ยอะไรทั้งเราไม่ได้ว่ากันเลยอันนี้เรื่องขลิ่นทั้งหูนี่เพียงเลยคุยหูดันหนึ่งไม่ยัดดีฮู้ฮู้สูบีก็สูบกับที่ยังงงมีเวทไทยและเทมาวสิงห์ทั่วโกกันท่าเดมีตียาเลยขลิ่นหูเชียงกวนไปท่าเดขณะจารอคุยหูดังอาเจ้าลูกตัวเร่ฮึ่มคุ้มมาไม่ใช่ชายาโรเร่มีตีใช่ชายาเร่ลงมันนี่เนี่ยแต่ที่เนี่ยเอ๊ะเสียงอะไรอ่ะอัตเลอตาย อีว่าฮะแต่ในกองเตะสวยยาดาเป็นแม่เนาะไอเช่นอาบอกไม่มาเองมิติยาบ้ามาเปียดอกคลีโอพี่อาบอกชาวิตเต้ไรเดว่ากันเองคลีอาหูดอกโน่ปัจจาวามาเตะท้าวิดอกคลีกาอายาปายาสุโรรีเอเอไอปากวยตะโคโคเน่กูสัวรอกของชาวไรบีมาจากเกมาบีเฮาลู่ดาวนี่เลยบีมิติยาคลีนู้ดได้บีมาจากเกมาบีตัวกูรันไอเช่นลาลาโก มาใช้ในโนเบยาลมยาไม่เสียลาบีมาจากเงี้ยเอเปียวลุตัวรอเร่ป้าเขาเลยไม่ใช่เราเขาลามิติเขาเตะกูสู้เย่มิติเย่ใช้จีดังเงี้ยงูตาจ้าไปป่าวเงี้ยเอ็งอ่ะลุยเจ้าลาจ้าเลยไปลุพี่ดาเลยกูสู้เจ้าดูเลยเนี่ยแต่ที่เนี่ยเอ็ดาบ้ายินเนี่ยดอกยังเอ็ดเช่นลาลาเนี่ยเอ็ดไรดา
mana noro kalem si rau. Do yu ale, senza me ya pshan nebi, taji o ajang toa cha me, neba po tui ya, toa ajang cha le apu be, taji le pa ma lo bine na ma maho da. Go su a se bia le bia ne bio ro, lu ji da cho ga, di lu le pe ho pa ma le, tu le mata nai no, la bai ji ni ya ra, jo u jo ten o mati ngau, pa lu le go su. Tu a, po wen ni ra li, po te ye su da lu o do ka bide ma la, ka li dui piao da, u jo ten po mo wen ken ka de ga ba. เสียงเนี่ยทบทวนแต่จีเวสซีเซนีว่าเด็กกูสู้ก็รอดลงมาโกมจีเนี่ยไปดูพิจารณาชาลุชายามันมาตีอะไรจังทอดาดีตาทว่าลุนี่เด็กใส่เทมากว่างมูเนี่ยตานูเนี่ยไต่เมื่อปีลูกจาราบอพอทวีอาพยองพยาพยาเปียวรอกูสู้ก็นากว่าที่นักการเขาปีมองจีเทมาเอเยตัวเต้าจ้าเมลูเปียวปีประสบกูตัวตัวพิงเวก้าพอทวีเนี่ยดูทว่าลาจาเด็กงมูอัลลามาเส้นเต้นทวีเขาลาปีตานูจาร์เรไลเขาอย่าเด็ก ดูสองน้องมองจีเดมาเช่าเอเย่เนี่ยมีเวลโลกูเต้าซาจาโรตัวกลิ้มมูลาเร่งาตมิเลียจะมาเยี่ยเล่ติมกามุกว่าประตูว่าปาโลโพโคราเลกว่างาเอี้ยววันเอเดงมัวงูตันปาจีเนี่ยเปียวโรตานัวงาเล่เมลูวาเบกว่างาปูปูนุนุขันซายาระกว่างาโรโฮเอเมจิอาลูริโอมาเต็งเอาภาษาลูเลกว่าไซนาโปตัวว่าวันยืนวิโกลูตาลูไคลูยาเร่มาละดอเซอิมากาเล่คู่สุมานาบี กูสัวเอี้ยววันตัวรอปูปีรอตุ้ยจ้าลาเร่ท่าเจ้างาเอเมจีเดียววันบีอพยพไม่เมกว่ามาเล่าเนี่ยไม่วันยังงดเล่าในองเมตัวรอเต็มเอ็ดแต่มาโนริลีพูดที่อาเปียวรอกูสัวไม่โนมาไล่ยังยินีงาเดียวเทตัวเชเมภาษาหม่ามูเล่ตัวรอวันยินีจังตีเดียวอันนี้ส่งคลีเปมาชิเลตียาเมกูสู้สูเรกองอ่ะป้ามาเจ้าตาดามาเข้าผู้ กูสัวข้าจ้าจ้าเปียวยิ่งมาแต่ท่าเย่ดอข้านากูว่าใช้ลูนี่ลีเดกูสัวตัดที่ท่าลีย่าเร่งกมูย่าเร่กูสัวยังทุกข์ทว่าตัวรอเงาโมตานุเน่พูดวิรุวาเล่นเอาการไล่จ่าเร่ตาตมีโซจ้าป้าอุมาไม่มีนายโนเบ่พ่อเก่งทุยเอเชนเทมารอเจ้าเตียงสุรามชีโรบาบุกูสัวกาเอเมจิเชนเชมาแต่ยาปีโรเอเนโตจีเนียตัวเบ่มามูจิตานุเน่พูดวิรุชีนี่เดเปียวเอเชโน เอ็งเชโน่กูสัวชาลีอาลีเน่อดังงงให้ข้าเข้าไล่เดเอ็งเมจีเดียป้าพยันทุ่ดามบ้ามาจ่ายเอ็งเชโน่กูสู้ลุงมีชีวุ่นเนี่ยตัวเลยพอทุยอาศัยอยู่มาขอสิลูกยิบเจ้าตัวเลยกูสู้กะไม่อยากกูอ่ะงับพยามีเม่ดีเนี่ยลูกเรียลุยรำมาเข้าผู้ตะคุกุลุไลมาพิ้งตะคายยาวหนีบ้าเม่เม่เจ้าลาพูดถุยเจ้าเห็นพยานอ่ะกูสัวไม่อยากนักกูเรียกจะเจ้ากันสิถูกเชโลพิเชนาพิเศษดีเนี่ยสิถูกพิเจเอ็งเชโน่ ลีดังอุทามีวิโคตเลยเอเมจีเดมาเล่าชามุอัตมาจายาลูกูสัวลากว่าเอเนวุญยามเอพยอบิชาเนโตเวนลาโรมูจีเนตานูโรเลน้ำมาเจ้าเจ้าเนไลลาจาเดเชวานเอเมจีชียากงวนลามาเชจีพิเตลูกงวนมีมาเศร้าทาเดเอเมจีอาโกโมมาทีทีจีชินีเด กูสัวไปประตูมาจีเบ้เด็ดเดี่ยวลาไปเม่โมจีเนตานูกาโฮจีดีจีจีลาโรอีพาเลโมยีเชลันตังอาอยากตัวตัวโมจีอาตานูอามีไรเดโฮโฮมาโมจีพยายามกูตานูอาจีไรโดคลีอันนี้รีบาลาอีเสียเศร้าหนีเด็กกูสัวจ้าตัวบีพาเลกว่ากูสู้โฮมาคลีอันนี้รีมาลายากให้อาสามาพยายามทาร์เร่ประตูอันนี้ไปตรงกูจ้า ตัวรู้อันอ๋อตัวเดงาตาลีอันนี้เล็บปาเดโฮอันนี้ไปงางาปะสูกว่างาตาลีเปียวตัวเดียงากาทอเคเดปะสูไปงามมีเดตัวรู้ต้องยาวลงตัวสูตัวเดคลีเปียวนี่ดาไอเมจิอันลูรีเนปัตตานี่เดลูจุ้ยเทเนงาเทเนอะไรเมไอเนมาคลีจุ้ยลูกาโรอพยาเชเมโกสัวเจงวายเนไอเมจิตะขาวาตัวเจ้าลาเดตะขาวาเจ้าเดียกา เอ็งเชโน่พี่เอ็งเชโน่กูสู้ทอดตาแต่เนี่ยอาจารย์จงอยู่อะไรเด้พี่เอ็งเชโน่ปลาลูทะเลาะดอกอ่อนนี่ด่าเลยนี่เราจะทอดอะไรอาจารย์เจ้าเลยจีไรดอกชาวมอลลาปาร์เร่ไม่มาอยู่ตะอุดเลยเทมาเขายังมาโง่ไก่งานเช่นนี้เด้กูสู้ว่าเจ้าก็เลยเปลี่ยวตัวลูกที่เองลาชาระพี่ไรดอกไม่มาอยู่กับพี่เองเลยลาตาอยู่ลาตาอยู่เลยจะมาเช่นเอวันส้มไม่มาเทมาอูแต่ช้านี่อาตัวชาวาละนี่ ไม่มาอยู่สักการเจ้ากูสัวภาษาเปียวยังไม่มาติดเชื่อตัวเลยโซจิอาไม่ยืดเย็นเลยจะนอนรู้คลีรุ่ยเลยเปียวนี่เดย์เชนรู้คลีรุ่ยเปียวแต่จะมารู้เนี่ยมาใส่หมู่โฮโฮอันนี้รุ่ยกะ
Moji sakama songke, maima bioga, ho awe sari ga tenyanga kaulara, jamaro ema tenyanga pisiri betone, pia, sheno meolula, la ate like, maima bioa turugo joga, e neto wentua de pin, turu don yale ate like it, eh? Ene egama, do like de a yue du bones and do, kauna jiri jang an otore, kanga alo nga gang, kauni is a webo ma. A yu gang lapian yu, chido yu sarari go, payu paye tentare, ดาวดาวซูบีตรุต้องหยอดมัดแต่ยะนี่สิเอกันอนาพมาฉีดางูจ้าละยะเดคณะจ่ารองอเนยองตะเสร็จเทวะส่งงูวะเส้นทาบีข้องซองซองทาเดอพ้ออูตออตาวีโกทอกขาเอกันเนตูวินลาเดอพ้ออูเยป่องตะรังโกอนีกะเมียนไลเดอะคากูซูโมจีเนตานูรุอั้นออตวาเดอะตาหีกาต่อนี่ตะลุเมลุมะชีเวฮอกแปจีผิดนี่เดแม้มะผูกาดาจะมาอพ้อเชนูเมเซียชีดามิ ပြောတော့ကိုဆိုးကဝူရာတွေပြေးသွားတယ်လို့ကြောက်စိတ်ကြောက်ကြက်သိန်းတွေထထွားတယ်။ဘာပြောစရာရှိလဲပြောကြ။အဖေါ်အူကခက်ပြက်ပြက်ပြောတော့ကိုဆိုးကမရေတရေနဲ့ကျွန်တော်တို့ကလေးသုံးယောက်အခိုးခံရလို့ပါ။အဲ့ဒါဒီမှာများမီးတော့အဖေါ်အူကကိုဆိုးစကားမဆုံးခင်လက်ကပြပြီးမင်းတို့ကကလေးတွေအဖေတွေလားဟုတ်ပါတယ်အားလုံးသုံးယောက်နော်ဟုတ်ကဲ့အဖေါ်အူကတာဝေးကိုထောက်လျက်ခေတ္တညင်ပြီးပါမင်းတို့ကလေးတွေက
ตัวรู้ไม่รู้ว่ามีอะไรมาหอบผู้ตัวรู้ไม่เจอหน้าเย่ไม่รู้วันยังงูน่ารู้ยาเลยพี่อ่ะพ่อโอ้ยสกัดแต่หนุ่ยก็สวยสาวมุ่งสีนี่ตัวรู้กูสู้รู้เลยสักวันจะคู่เรื่องนี้ตัวรู้ข้างซ้ายเลยมีมายันนี่เขายังเป็นตัวปู่บ่มีเนาะเขาเก็บพ่อไม่รู้เลยตัวรู้งามารามมีเนี่ยช่วยได้มาพ่อวันนี้เรื่องอะไรสิเรื่องมาละ เพราะไม่รู้เลยตัวรู้งามารามมีเนี่ยช่วยได้มาพ่อวันนี้เรื่องอะไรสิเรื่องมาละเพื่อเสียมามาเท่าไหร่มูเอริกังงาโกรายลาคอมเมฮักฮักเกกูสู้รู้เลยเพียงแค่เล่ทว่าไรสิแต่แค่ไหนเขาเนี่ยจีมยาเดมาจีโมตันนี่ทว่าลาเลียต้องยอมตัดใจมีเจ้าไม่ใช่เบต้องเชื่อเต็มใจทว่าลูลาเลยเดเพราะแต่จีฉันเสียคอเรื่องแต่จังแต่จีอ่ะเองพอจะมาเอาตัวเส้นลูลาเลยเฮ้ประตูเรื่องเล่วงแก่เลยก่อนแต่จีอ่ะนั่นเปลี่ยนไปฉันเสียตัวจีเลยจ้ะ
ตัวเองจะยังแต่ยาลงเปลี่ยวไหมแต่จีตัวเปลี่ยวตัวเองเจ้าดูไปดูเราอย่างไรเจ้าสีเสียมาบ่พัฒนาตรงที่ไหนไปมีพยายามทุกปูโซย่าไหมพี่ยาวทุกข้าเป็นไหมพ่อก็ทุกอย่างไหมโอเคเสียกังตลอดสิแม่มาเจ้าก็บ้ามานานเลยนะมาหอบผู้เสียก็เจ้าไม่ตบกังงู เข้าตัวเลยปีโดชาเรลี่เจ้ามีพยานสีมาขึ้นตามไหมมีพยานผู้ปูโซโบตจีตามอยู่ยามไหมเจ้าบาเสียเจ้าผู้จะมาเดี๋ยวโจโจเดี๋ยวแป๊บผิวโกเป้ทำไมอูปองตะเป้ลับผาตะเป้พยองในโกได้อมวยในโกได้เมตจีชาเรลี่เจ้าสีเสียงเปี้ยบ้าไหมเสียก็กังยังไรเจ้ปีโดเลยไอเทก้ากังเอโก้เท่าปีกังหูชาก้าแต่ยาโก้ปัสสาวะทุ่เทปีโดชาเทก้าเอเมจีก้า นานาป่าวเรียดว่าสาวท้าทะเลไปตั้งจีนเอ็งพยายามมาขัดเสียยัยไอ้ที่เอ็งอ่ะรู้เรื่องแต่ไม่เอ็งรู้เรื่องพี่นี่เด้เอ็งพูดเลยเสียงเจ้ากูพยายามที่รู้ไปช่วยเรามาไอ้ที่เอ็งอ่ะก้าวมาเลยเดียวเขายังเป็นลาปูรานเองอ่ะพวกใครอะไรเอ็งอ่ะรู้ตีราไปเตะเข้าป่าละงาเสียเนี่ยด้วยจาราบอตั้งจีนเจ้าเนี่ยเราไปจีบไปกันไหมเสียก็ขัดจ้าจ้าพี่รอตั้งจีอ่ะ เจ้ารู้อย่างกูโอ้ยงาเสียรู้เดี๋ยวปีเดียวเจ้าลาเร่เจ้าดูเงี้ยเงี้ยก็พอใจอะไรมีพี่อาตัยดูเมื่อสุลาเบไม่ยาวบ่าวพี่อาตัยอะไรเบไอ้ที่เอเมจิอาเนี่ยมางาบ่เนี่ยวันนี้เมื่อพ่ออุ้งมาเจอไหนมูทุสานาก้าวันนี้งาบ่สุเร่เมื่อไงงาเยาก้าเจ้าเงี้ยเงี้ยเด็กก้าอายุอัตรายที่นี่ที่ชินีราเบเฮาเฮาปีแต่จีสก้าเจ้าเสียก้าอายาวันตาท้าวิพย์เร่ปาเลเซีย มีพี่อาตัยก็เศร้านะตัวรู้เป็นหนีมาปอแต่จีมาปูเน่เจ้ามันไหนเจ้าเสียชอบมาชีเร่เจ้าคอยยินลามาเจ้าก็เลยทำอยู่ด้วยเจนีดาแต่ดูไม่เกี่ยวสัตว์เลยร่มเลวเสียตัวรู้ว่าส่วนเนี่ย
มาบัวเนี่ยตาจีเอ้เจ้าเสียกาตัวรถถ้าสวนเอ้เจ้าซีเจม้าเม่เจ้าก้ารอตาจีรู้อยู่อะไรน่าเชื่อเนี่ยนานาบ่าวเรียนพ่อกูมั่งทบีเม่อากูว่าเร่เฮาไปเลยเจ้าพ่อกูเชื่อเนี่ยตัวจีไล่เอาเม่เฮาแกเสียเฮาแกเสียกาเป้าจีเนี่ยพ่อชูรู้กูขอกาพ่อเวนี่เด็กมีพ่อหนูรู้เองกูทว่าลาจารอเร่สาวยาเข้าลีกูแล้วก็กันไปเช้าเนี่ยเวลาเร่อาตาหน้าสังงานเนี่ยช่วยชาวมังมีเชื่อเองกูว่าสิงาหน่วยจีเนี่ยลุงเอ๋กูตา
ตัวจีโอเป็นไรเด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 ตัว
Aromashi, Dabi me, Jayua Tosan ya, Taji Piate, Dugo, Ati Pijin le Piate, Mangyaname, Palukole, Tiha, Mangyan Ponsane, Tubayaza, Logo, Lone Bamala, Akulo Mira, Tamumatene, Lone Mare, Palu le Sudo, Tubayaza, Logo, Geno Watana Parele, Taji Mialon Pudare, Patuma, dear Logo, Lochenamaho, Dilungema Watana Pare Sudo, and Oyarele, Geno Mibariga, Ningedia Songdare, Geno Muizaraga, Tubayaza Gita Yaupe, Tua Tutenya Machanogo, Tubayaza Amuima Pesimu, Genole Watana Paro, Tubayaza Machide Tenya Shani, Diva Yaunaraba, O, Tihata Yao, O no Mamma Yelalo, the G to Emide, Tubayaza Alogo, Watana Palonglu, Tubayaza Machide Tenya Laisarade, Turo Yua Tenya Ma, Tubayaza Machida Nanelao Shibi, A coat Tiha Yodo, a Saint Pibili, Yuarema Lute, Yuaga Lulo, Gentu Yao, Council Yara, Lueda Maho, Mount Yet Lura Shin, Joko Pioba, Kesam Shibabu, Geno, Dwawin Piuba, E. Chania Twadwado, Tiha Yet Jobbing or Chine, the Gita Yao, Count and Yenyi Loka, Nili Rore. Tongane, Siaka Imotalitane, Akanega Chesang Danjang, Lan Nulu Dware. Pauchia Miaquanu, Miaquanu, Neapi a Chiani Palule, Paule, Poeni Rago Mira, Nyaba Parilo Dile, Miaquanu Yena Pialu Dware, A Pesuro, Poeni Rabe Pipi, Sagapio Nine Losha Nago Chibi, Gina Lunide, Begonehi, Palobola Rale, Akania Atana Gine Ta Oraja, Siaga Akando Dwayu Akeka Gide, Memoni Akanema, Bala and the Ataga, Nasio Malaneno. Nia a say a daughter navy bay, Shareli, Nana doing peck and I malay. Siaga lead the mamane jing I door, the ha hane, eh? A cania she then jump say a land dore, but do my namalebu, Ganaga in living yatame. Hm, Dreja did abo, the gong yaman nin told me, told being damn be me, Machao poo, a canega, say long so only rajang, Siaga a canwaga later car, ain't she my bian tine like day, Baujia. Say, a chair near Palu Shile, a chair near Yaro, take Macamu, a gong a doji day, gay some shivabu, Nadra at the Amwaba, Miaqua Nugado, Yanali, Nega, Gini day, Pogo, Tolaye, Uli Jordan, Paluni, Malaysia, Dua Tinida Javi, Pogonga, Gunnilu, Akulu, Ninida, Siaga, Pioro, Miaqua Nuga, Mahopu, a Pimatibau, Tamin down Sanine, ha ha, Siaga Ayabaya Gide, Bido, Minkley, a Pimahopu, Dua po, posura te yet the seat of mube, tuba samilu piole, appear a meta jaido, a meta sabe piore, nyaba ma saramala, e, nyapa nyua counting lady, sayaga, durua eri a time, nege maiso lumumalo nida, then ye need a new nune, nile the rita, dua tau jaja martine, toka pietuame, nyapa nyuga, bama mabiobe nye ni lady, the gong loma poco tome, ni, shio a lot along shata, Matonya did it, oh no, Siaga Piobi, Mata Jeto, Baujine Pochua, Laita Bido, Yakuanu, Sia Mara Mamine no, Nain the Kuku Piedwai, Shama Gono Gaimedo, Machiveni Ome, Baujia Lansaro, Yakuanu, Yanago, Mega, Pialaide, Siane Baujido, Emoa Sentuabi, Tain Majake Mabe, Tami, Tami, Shin a Pi, Labi, Akanea Kodanja, Yakuanu, Tabi, Akane Wenla Gede,
ป้าพี่ลูเลยอภีคุณน้าไปอาลูรีเลยตามีอุจจารย์เนี่ยเลี้ยงเอาพี่นี่เดชวารียาบ้าอภีเอ๋เดี๋ยวก็ยวารียามาหอบผู้ตัวรีพี่ตัวอะไรฟารีมันไม่ตีว่าอภีเอ๋อภีเล่นนี่มาเก้าหน้ามาหอบผู้เอ๋ป้าเดี๋ยวก็ยวารียามาหอบผู้ตัวรีพี่ตัวอะไรฟารีมันไม่ตีว่าอภีเอ๋อภีเล่นนี่มาเก้าหน้ามาหอบผู้เอ๋ป้าเดี๋ยวก็ยวารียามาหอบผู้ตัวรีพี่ตัวอะไรฟารีมันไม่ตีว่าอภีเอ๋อภีเล่นนี่มาเก้าหน้ามาหอบผู้เอ
ตัวเป็นโจ้ในปีไล่ดอกอุจจาระงานยิ่งวินิเดียขวานอยู่เลยพากันอโลจ่าในเนี่ยอาจารย์อโตจ่าเรียกข้าข้างเดียวมือหุ่ยปีอย่าลงหนีพิลาบีดอกเลี้ยจ่าตัวรอเลยขวานอยู่ตัวมาลีฮึฮึ ยักษ์ขวานอยู่ยันนักเขาเนี่ยมาชูเส้นเพียงเพียงยันนั่งจังแต่ที่ยาเราพอได้แค่ในยาวนี้เดตู่เป็นมาเลยจวารีอาโตเซนทวีลีตู่โมเป็นหนัวสูงยิ่งสวัตู่จีนี้เดขวานอยู่ปลุกพี่ตาเลยกูเอ๋ยักษ์ขวานอยู่เพียงเส้นสายเดียกค่ะเขาเนี่ยมูลาเบียเน่แต่ที่ยาเข้าใครลู่โตเซนล้าเข่ารอขวานอยู่ว่าเอ็งเชี่ยมาคุยเล่นในเรื่องเอ็งเชี่ยมาเข่าละเข่าเดลี่ ยังก่อนอยู่เส้นทางมีรากาตัวพี่ก็ในปีจีอาการเนี่ยมาเลยตัวราโดนเส้นพิโรเอ็งเชี่ยมาสูโรเอ็งเชี่ยปลุกเจ้าตัวมันมาตีโดนเส้นนกอปอร์อาการเนี่ยเต้นท่าระงาตัวมาเลยเอี้ยปีดาวิมยาเรตเนี่ยเขาไม่โดนเส้นเย่เอลี่งาตัวมาเลยหัวเจ้าตัวมาบ้าเสียก็ดีงาตะกามาพ่อทบีไม่ได้ยังก่อนอยู่สูงยิ่งตัวเลยอภิธรรมีเนี่ยนิจันที่เด พ่อเหงื่อสกาโก้น่าเรียนมาจ้าอย่างดูลาราจ้าแม่ยิ้มยาวเวดลาเบียนเอ้อภิโอพ่อวันนี้รำเข้าเป้าทอเสียงเขาเด็กขวานอยู่เอ้ดามีว่าก็ยังเกิดเสียงไม่ยอมทัดจ้าวตัวรถเทน่าก็ตัวรถลู่เวทเทียร่าแต่เขาไม่กล้าเนี่ยน่าหน้าบ่าวริกกันนี่ร่าเลยยักษ์ขวานอยู่ใช้จีดังเงี้ยงูจุ้ยลีดอโมเป็นอาเป็นอาทายบีขวานอยู่เอ้มังงูวานเอ้ดูรีบเช็ดเต็นเอาและแข็งยามเลย โอ้ป่วยงาตัวอภิหาพ่อวันนี้เราไปพิพิชิโกชิยาเมฮะอภิชิงาอุปถัมภ์น้องชายยามาไม่เข้าผู้งาเอาเลยสิเดอภิเอเยตะคู่เทเนงาอัตเชนิเกราลีควานยูลีเอเปมาสินิเดดอเซนดอเลโตมูปุนูกะยักษ์ควานยูเชนิยาขันซาจโกซานาซาสินิเบเมรามาพ่อเตยสินิมาโรมลูลาบุลีเตชาลูกจ้า มีเบียป่วยรถเต็มเช่นเยาว์ปีเสียก็เป้าจีเน่ผู้ชูกมีเบียยาวดูสิเจ้าสบายมาอาสาสาวรีเต็งขายยิ้มเจ้าไรเดตูกูไรเงาเอามือไหนพยองไหนหนูโทนี่ไรเดเมนูไหนยาวน้องสาวไรจ้ามีเบียป่วยรถดีบุงาโกไรก็เม่โอเคเป้าจีเน่ผู้ชูกะขนาดละมาตัวนี้ดอเสียก็มีเบียยาวดูสิมามาได้ยับปีเยาว์ดูตีชาจีกะอีโดอีจังอีเนโกไปนอมือโตมีเบียอาจจะน้องเนื้อ เขมายาตุยาตาปาวนูกาปวยรอดียันอัตรอีสาวยามยาโกกัลลูวาเรคมยาเสียกะสกาโกเคดายชาไลเซนเชคเนเลวินตะเชวิกาไตไลโตพยองในมีตะชูยิงลูลูพิจตัวเดนายกอัตรมาพิจตาจังเลเสียเยอตังะเฮงลูนีเดมีเบียเซตังจ้าตงสาวมาเขมายาโกเลสังชาวปาแต่เยตสีพอจะซาลารี จ่าเรียกเวมาโกตัสซีเปว่าเขมายามาจ่ายอย่างนี้ต่อนานาบาวาริกาจ่าเรียกเวนคลีอยู่จีพ่อเวนซีเจโนโกมีเบียตะกูรอเนตัสซีเปว่าเสียกับพี่เลี้ยพี่มีเบียยูทูอันนั้นไล่หลังจีชูนี่เดเอริเอเชนเต้าสูบีอาจารย์ตะคัวซีเจนีทัวโปลาโดสกาเซมีเสียกามาซาโดเบอาจารย์ลายาไล่เงาอัตวินเนตุจีนี่เด เต้าสูบีอีไล่เงาอัตวินปะอ่ะมองเนี่ยมาทว่าลาเรปองเลี้ยงเจ้าเสียหลังตัวเรวิ่งอันนั้นก็กังสังทาร์เรยันลงมาชีเวมยันด้วยเฮาปันเนอพ่อตะอุกตะวินเนี่ยด้วยไล่เจ้าเสียก็ลีดันตรงตรงเนี่ยขมยากะงาวิ่งยังไม่รอเวดีเนี่ยตะคุยงาวิ่งยังนี่ก็ชอบกันทาร์เรไม่รอสัวรออ๋อเขมายาโกนานาบาวาดุยน้องชายนี่ละขมยาละชะมลาอ่ะพ่ออุกะอายาปายาชีโมไล่เจ้ขมยาปายีดาเล่ อพ่ออูกะอายาปายาชีโมไล่เดขมยาปายีดาเล่รู้ไหมเนี่ยมาเข้าด่านเล่ามาลุจ้านี่เรามาละเนี่ยจะงูตีลุแต่ที่เปียเอางาลาราโอ้ขมยาเจ้าจะงูตีนี่เราเกยซ้ำชีวาอูขมยารู้ว่าโชคไกลแม่นี่ละเจ้ามาชีเดเสียเปียรอพ่ออูกะตาฮาฮาเนอายาปายาชีเพียเนปีโรรู้ไหมมาเล่าเต้นเอาเล่าพูดจ้าเน
ngaro mi bhaya ga na pwe me are mit ta ya myat swa phaya ko lu bo chi su tha de nan sin yadana tai ko nin no alwe de ku ya nai me thin lo la ya aung shu me khmyar ro ko chou nai me ni shi bi da be saya saka chang a phwa o wa do kan bi loba kaung nin balaw thi mai twin nat ni ma le ma ja gi nin dauka yauk do me dong kane pyo bi mi ji ko taung win ne saung lai do mi ji ya tin kane taung twa bi mi ko mya thwat la ga ဘွားအိုလေပြောက်သွားတော့တယ်ဆရာကကြောက်ကြောက်နဲ့ဂူတဲကထွက်ပြီးပေါကြီးဖိုးချို့တို့နဲ့အတူရွာတို့ပြန်လာခဲ့တော့တယ်ရရဲ့လာအဖေရဲ့ဖြည်းဖြည်းလျှောက်ပါမြောက်ခွန်ညိုကသူ့ဖခင်အားတွဲပြီးအမောင်ကိုကြွယ်ကလူမမြင်အောင်ရွာထဲထွက်လာတယ်ဦးကျော်တင်ကအလွန်မောလို့နေတာကြောင့်ခဏနားပြရစီအောင်တမ်းမိရဲ့အဖေတအောင်မောနေလို့ပါမြောက်ခွန်ညိုကမြောင်မင်းကြီးတပင်အောက်ကတင့်မြစ်ပေါ်မှာထိုင်၍အနားယူလိုက်တယ်ဟော့ဟော့အဖေအယံမောလို့လားအင်းအဖေအိမ်မနေရင်ဟိုဆရာကအဖေကိုဒုက္ခပေးတော့မယ်အဲ့ဒါကြောင့်တမီခေါ်လာရတာပါအဖေရဲ့မြောက်ခွန်ညိုကမျက်နှာငယ်လေးနဲ့တောင်းပန်ရှာတော့ဦးကျော်တင်းကအဖေဘယ်မှာနေရမလဲတမီရဲ့အင်းတင်းတိုင်းကဇေယျမှာနေပါလားအဖေတခြားဘယ်အိမ်ကမှအဖေကိုလက်ခံတာမဟုတ်ဘူးမလားသူ့ဘာယာစာကြီးနဲ့တမီရင်းနှီးပါတယ်ပြီးတော့နေ့တိုင်းအဖေလိုအပ်တာတမီလာပို့ပါမယ်အင်းဦးကျော်တင်မျက်နှာငယ်ကျသွားတယ်မြောက်ခွန်ညိုကဘလို့မှစိတ်မကောင်းတော့လေစိတ်ကိုအတက်နိုင်ဆုံးထိမ့်ပြီးတော့လာပါအဖေသွားရအောင်သူတို့အိမ်လာကြည့်လို့မတွေ့ရင်ပြဿနာရှာလိမ့်မယ်အဖေကိုတွေ့သွားလို့မဖြစ်ဘူးအေးအေးတောက်ပါနှစ်ယောက်ထိုင်ရာကထပြီးခတ်တော့တော့တင်းကျိုင်းတို့ထွက်လာကြတယ်ညကလည်းမှောင်တင်းကျိုင်းကလည်းအနှဲငယ်လှမ်းလာကြောင်းသွားရလာရရွယ်ကူခြင်းမရှိဒါပေမဲ့ဖခင်ရဲ့ပုံရိပ်တွေမပြောက်ွယ်လို့တော့တမီးတယောက်ရဲ့ဂယုနာကအဖေတယောက်ရင်နဲ့ပီတိဖြစ်ရလေတဲ့။ရှောက်လာကြရင်တင်းကျိုင်းဝရောက်တော့အဖေတမီးသူ့ဘာယာသာကြီးကိုတော့ခေါ်လိုက်အောင်မဲ့အဖေဟိုစရက်မှာထိုင်ဆောင်နေဟုတ်လား။အီးအီးအောက်ကူများမှာညအမောင်မှာကြောက်စရာကောင်းလာတယ်လို့လေးအဝေးအတိုက်ကြောင့်မှတ်တိုင်တချို့မှလည်းရိမ့်ရိုင်လို့နေလေတဲ့။ရှယ်ခနေအမလီကြီးလာတဲ့အတန်ကြီးဟာကြောက်စရာကောင်းလို့နာကြောင့်မြောက်ခွာညိုလန့်သွားတယ်တော်ပါသေးရဲ့အတန်လာရာကိုကြည့်လိုက်တော့ဝေယုံမင်းကြီးလှုပ်ရမ်းနေတာဖြစ်တဲ့ရှင်ဘက်ကိုလက်နှစ်ဖက်နဲ့ဖိပြီးတင်းကျိုင်းအနောက်ဘက်သူ့ဘာယာစာတဲသူခတ်တုတ်တုတ်ရှောက်လာတယ်တဲရှိရောက်တော့သူ့ဘာယာစာကြီးသူ့ဘာယာစာကြီးအတန်ကျဲကျဲနဲ့မြောက်ခွာညိုကအော်နှိုးလိုက်တယ်ဘာတူလဲဟင်တဲရီယာပြန်မေးတာကသူတိတိသူ့ဘာယာစာကြီးရဲ့အတန်မဟုတ်တာကြောင့်အံ့ဩသွားတယ်တဲရီယာလှုပ်ရှားတန်ကြားရပြီးအပြင်ထွက်လာတာကိုမြောက်ခွာညိုတွေ့ရလို့ရှင်ရှင်သူ့ဘာယာစာကြီးမဟုတ်ဘူးသူ့ဘာယာစာကြီးမဟုတ်ပါဘူးသူ့ဘာယာစာတိဟပါသူ့ဘာယာစာကြီးမရှိတာကြာပြီခမ ्या မသိဘူးလားဟင်မသိပါဘူးမြောက်ခွန်ညိုကစိတ်ပြတ်အားငယ်သွားတယ်တိဟကဘာကိစ္စရှိလို့လဲကျုပ်ကျွန်တော်ဘာကူညီရမလဲပြောပါပြောတော့မြောက်ခွန်ညိုရဲ့မျက်လုံးထဲမှာမျှော်လင့်ချက်တို့လင်းလက်လာပြီးတော့သူ့ဘာခင်အကြောင်းဆရာဆိုသည့်လူအကြောင်းပြောပြလိုက်တယ်မြောက်ခွန်ညိုစကားကြတော့တိဟကပြုံးလိုက်ပြီးဟုတ်ပြီခမ ्या ကခမ ्या အဖေကိုတည်းကဖုတ်ထုတ်မှကြောက်လို့ပေါ့အင်းခွာညူကအဖေပဲဖြစ်ဖြစ်တခြားမကောင်းဆိုးပါပဲဖြစ်ဖြစ်အဖေရှိတာကိုပဲမြင်ကျင်တာပါအေးပါကွာငါကူညီမယ်မင်းအဖေဘယ်မှာလဲပြော့တင်းကျိုင်းဝဇရက်မှာတီဟာကမြောက်ခွာညူနဲ့အတူတင်းကျိုင်းဝတို့ထွက်လာပြီးဦးကျော်တင့်ကိုခေါ်ပြီးသူ့တဲမှာထားတယ်ကြီးစုအများကြီးတင်ပါတယ်ကိုတီဟာရဲ့စိတ်ချပါခွာညူကျွန်တော်ကြည့်ထားပါမယ်လိုအပ်တဲ့ဆရာနဲ့လေခေါ်ပြမှာပါခွာညူကရွာပြန်ပြီးဟန်မပြတ်နေပေါ့ဟုတ်ကဲ့အဖေသမီးသွားတော့မယ်မနေ့ပြန်မှာလာခဲ့မယ်အေးအေးမြောက်ခွာညူပြန်တော့ကိုတီဟာကရွာစက်ထိလိုက်ဖို့ပေးပြီးမှတင်းကျိုင်းသို့ပြန်လာခဲ့လေတဲ့ဟေးမြောက်ခွာညူမြောက်ခွာညူညီနဲ့တကောင်အချင်းခြံရှိရကျေလောင်တဲ့အတန်နဲ့ခေါ်လိုက်တာကြောင့်မြောက်ခွာညူကဘသူတွေလဲငါတို့ပါပေါ့ကြည့်ဆရာလဲပါတဲ့နေ့အဖေဖောက်ထုတ်မလို့ဟင်မြောက်ခွန်ညိုကမိကွက်ထွန်လိုက်စဉ်ပေါက်ကြီးဖိုးချုံနဲ့ဆရာတို့အိမ်ထဲဝင်လာကြတယ်။ဆရာလက်ထဲမှာအလုံးအနှဲငယ်ကြီးသည့်ကျိန်လုံးကိုထိတ်မှပိတ်ဖြူစာပိတ်နေစားတို့နဲ့စီးထားတဲ့ကလေးမှဖောက်ကောင်ကိုအခုညဘက်ထုတ်မယ်ရေအိုအသင်းလှုပ်ထားလား။ဆရာကမေးလိုက်တဲ့အခါမြောက်ခွန်ညိုကအဖေမရှိတော့ဘူး။ဟီးဘယ်ရောက်သွားလို့လဲ။ဆရာကမျက်လုံးပြူးကသွားတယ်။ပေါက်ကြီးနဲ့ဖိုးချုံကအခန်းဝါတို့ပြေးကသွားကြည့်ပြီးဘလို့လောက်ကြမလဲဆရာ။မြောက်ခွာညိုနေအဖေဖေကိုထွက်သွားတာလေမသိဘူးမသိလို့ဖြစ်မလားနေအဖေအစင်မဟုတ်တော့ဘူးဖုတ်ကောင်ဝင်နေတာတရွာလုံးကိုဒုက္ခပေးမှာဟာဘယ်မှာလဲပြောဆရာကဖုတ်ထုတ်ပေးမှာပေါက်ကြီးကပြောတော့မြောက်ခွာညိုက
抛头来人阿佩个问人变干嘛啦？可怜嘛，你阿佩阿爹那边，他就不会洗着啦。阿老说来，他也带没他来罢了。抛片你嘞，怎么阿佩呀？怎么阿佩呗？啊，这可怜嘛，多多表扬可罢了。抛个家人带阿龙我都可别嘛，你爹啦，阿苦陪妈来表，我表扬你好吧？我刚说话跟你路呗，我表龙阿没表。要怕你话爷爷点点我表着，谁下看？一个包机呢破球偏死啊！提高马哥，他只因靠个，都够马嘞，马刚说话干你的，好个死啊！包机呢破球个，要怕牛个偏伢了马我抽干来着，要怕牛啊！马来我们来不，我打我们踢呢，啊！提高马，我谁来人对着没？死啊个，见我妙月汉来着，要怕牛个，先一路对见对完先，怎么偏输的你阿个没表不？啊！提高马。包机内破球，杨花牛让毛我看渐渐受虐，但是印度可拉开了的。我在看我拿汤也没，我表的路没留意，阿他西亚瑞阿妹呢？你我谁没？西亚个里头边边呢进来的，但是硬是穿呢，你管了毛伢子牛个，那边就都看西外呢太为他的。里边里头马肉，味道对通他路连通路里的，但是呀，谁家那个月里头多多呢？干嘛里个？这个么刚说话干你路啦，不好意思，屋里呢门一路都卡偏你没，表着谁家个？么刚说话呢，多多你里的，都来么刚说话问干你啦，你妈吧？但是么不话呢，就偷没，无人来表现，爸妈么撇步，看样也问不你的，刚没看样嘛？伊哩，阿哩老苏来搞嘛的，多加冤呢，别得那骗你没？西阿个西外呢问比，没啥嘛，我阿妹背你的哪趟人？我跑岗被妈来表，我队伍偏偏偏手比，西阿个金龙我秒比，阿要把伢摘来呀？哈啊！苗花牛个没气没声，我下来，今年的冤大的球个，谁么讲价？大伙都不抱得西阿个，没啥嘛，我偷你的，你别选爸妈么撇步，嘿，表人跑岗被妈来。阿表，嘿，这干嘛吧啦？邋遢，我是要耍表妹，偏偏偏手臂，阿哭得卡着，要看牛么恶着？那看我皮盖下他喽，对对西家拉的，没你让我皮，我皮太硬没，再得落落么皮乌？这干嘛的下位嘿？一直往靠街上，不错啊，一往这往别克比拉着，西阿个，西连么问呢？阿边阿你水样不来，我个呢，不错啊，啷不来着？要看牛的高楼，学术个大的没啥嘛。我太妹妹跑岗白马嘞，我表五阿弟得钱的。要看牛啊，表了谁家个？胡德卡不拿没收入，真龙我瞄了呀，到老北天嘞，得乱来人，阿先冷冷的就来没？咦，哈，前年头冷二表人，前两天冷见冷回来的，像猫咪嘞，一个卧他到，底下个面露阿龙暗二大的，谁家个明白都嘞？都把伢子。多多撇撇撇撇，西外呢文月那边就斗他到，伢块牛个撇撇撇背起来的，这个马里个跟你的没啥毛跨背你的，没有把他收打嘞，没啥毛你的，等下妈妈啦，等下我会靠多少没，不都马给有么啥算呢？伢块牛个背了也，像那个拖款锻炼了的，大姐大姐，老爸哦，哈把撇撇米嘞。抓到买个，腿牛也当个别着你的，但是呀，哎呀个，牛个啥没事的的，哎呀个，我当家看面面先拿的，但是这么看了呀，阿妈的，哎，把撇嘞，腿牛个哩，阿妈个出家老哪个，但是地上长水不多的，没洗着不着，送多回来，什么讲的呀喂，腿牛啊，先把个土干牛皮，送多了嘛，撇在后面，阿苦下个表多了，咦，不如，但是刚抽呀面面。腿牛个，我说啊，可以锻炼的，锻炼了都得嘛，得拿得来钱呢。老家王的职业，就可怜那要个队友下辈吧。咦，可怜表达，当年说俺要下辈，这要骂了么队友，看着看那辈。我们刚说话干你的，俺老俺的，说的妈妈洗澡不？的职业你牛来的，的职业队友下辈吧，的职业腿牛啊，土套卡，的职业七老狗拍了也表了，的职业。伊话哈，我下辈话没，得只来吹牛个，你等下变落来的。因为将导演想要来骗你的，别在那里一转，刚开你先。得只，咦，进来着，包机呢破球，比如谁呀，都若东要钱呢问那比着，谁呀个？得只就变欧美，和介绍人们老背着不啦，就变了嘛吧，就是那个多抠么路，比别带个泡么哩。
ฮิแต่จีมีน้องผิวตัวเดียวบีบีอาไต่สูระเส้นชวนวิจารณาเปียสีด้วยเนื้อหมาหูล้านาชาเดียไต่เสียด้วยอยู่บีเปียญาราเมียเดียเรลูมชีอคุลาเบียมีเจ้าเสียบลาวส่วนทะเลส่วนยังนักการต่างโลกคอยาเดียอาหูละเจ้าคอลายแต่จีตัวมาบ้าบลูตัยแต่เสียด้วยก็เพ่ไม่ต้องเจ้าจาระเจ้าตาตาตัวอสวนอสาดาวมชีบุตัวกาตาโยยอุสาสาวนี่มันนี่ในมือรู้เลยนี่ดา มีเบียตายกาน้องป่วยแม่พยายามอดว่าจีจูท่าร้าสุรอเพียบบามาลาแต่จีฮะมีรอเสียกาเช่าพิโอจาระแต่แกรอไปเชื่อแม่เจสีด้วยเรียดได้ท่าบาลงมาเลยเจ้าโดนละเทเจ้าเย่ต้องช่วยลูกยาเรมาลาเฮาด่าบ่แต่จีเย่เจ้าเลยไอ้ยาเคลิมาปุ่มมาเป็นแต่ตั้งหลงเต้ายาเย่ต่อว่าบีเอาจีเน่พูดจูกาอายาปายาเว้นพิโอเดเสียกาแต่จีเล่แต่สู้เว้นไรเลยนี่ว่าเจ้าก็อะไรลูกใกล้สามอยู่ใส่โมเหินสาบุ ขมิ้วรู้อัลลุขมิ้วรู้เล่าตาป้ามาไม่พิโอรู้บุแต่จีตบบ่าวไปเจ้าตัวเมเสียก็รวยเอโก้เก้ารวยกาทั่วตัวรอเป้าจีเน่พูดชูน้ำมาปีไหลตัวเดฮิแต่จีอาแต่เป็นเชจีโอตาชาไลเลโรเดก็ที่เอาไปรู้จีสุดเต็มที่รอบ่าวแต่ยามยาตาตาลาลุทูดูทางทางเพียงนาทีมีความอยู่กาที่ห้าหูพิโอเดอโก้กาความอยู่แต่ยามเปล่ามาดังสุยนี่ดาชิ้นยาความอยู่มีลงลีไว้หนูตัวเด อากูจะเก็บเยอะละข้อนี้ว่าแต่ยาเปล่าเองชอบเปียมาเมล่าเอ้ยพะโล้เล่ายังไม่ตีว่าอู้ยาข้อนี้ว่าตีห้าเกล้าไปแต่ยังงาตู่เต็มมาท่าระแต่พอต้องเจาะลูกนี่บีพ่อเวนี่เรศูเดอู้เจาะเต็งโอเลตีห้าก็พิวซูยาดีเดต้าพ่อเนี่ยตีเจ้าเจ้าตาพี่อดลูกต้องชี้นี่เดแต่ยังเจ้าตัวลูกเดียวตัวรู้ก็เกยรำมือชีเอเจ้าใจใส่เป็นยังเจ้าลาเดให้ปารีเซนซานี่ลาเล อ่ะจุ้ยโลนี่เดี๋ยวข้อนิ้วเดียวตีห้าอเมจ้าแล้วลูกตัวเดียวเรียบเปียนยี่มีละจ้าเรียบเปียโนข้อนิ้วตัวพาทุลามาเลยอภัยอะไรทีมาเลยอภัยอบเปียนข้อตัวเองเลยจ้าลักขมามามาเข้าตาเอร่าเราเข้าเดอุลีอชีอันนี้เส้นมัชชายาบุข้อนิ้วอากูอ่านหน้าลาวาเดอากูว่าข้อนิ้วรู้กูข้อท่าเรือจ้าอากูจ้ารีเดี๋ยวมาบ่ตีห้าก็ข้อนิ้วสกาจ้าพยองในปีโดอากูว่าตัวยาจ้าสูบีเม จุ้ยนายมวยนายมาเลยตัวยาจะเลิกกับเว้นเว้นมาไม่ใช่ด่าอากูว่าตัวยาเสียมีด้วยชาเลยเว้ยดูเช้าเนยเอริกาหุยกาข้อนิ้วตาผ้าเปลี่ยนแล้วแต่ลุงอายเอาเหล้ากูว่าจุ้ยนายมาเลยอากูเย่ตัวตาผ้าปอเสียนาท้าลงต่อตีหากูยักข้อนิ้วอากูจะจีไรเจข้อนิ้วยาเปลี่ยวเมย์เอ็งอดีตได้ท้าลงไม่เอาอากูเย่เจสีเล่นเนเน่ป้าบ้าชีเรมาละแกยิ้มแย้มเลยอุลี่ยอดว่าใส่ชาบ้า เจสุบาเบอโกยันนี่ยาวโตยาขวานอยู่เลยที่อันเนตตัวผีรู้ก็โน้ซักค่ะแต่ยังเนี่ยพี่ลาเกอร์เลยเฮ้ยยาขวานอยู่ชัวร์เลยเวลาโตเอเมจิมาตัวเนี่ยดูกันสิเดไม่แม่ผิวเตยเนี่ยแล้วมาโซเน่ไม่แม่ผิวกาตัวก็เปลี่ยนเปล่าโตยาขวานอยู่ว่าเจ้าเนี่ยเปลี่ยนเปล่าเลยเดนบีอาพี่ตัวโตทุสานเนี่ยมวยเนี่ยจะมีโอกาสเลยเดทุสานเนี่ยมวยเนี่ยเม ยาขวานอยู่ใส่เทียดด้วยมีปีรูเล่หลังสันตัวตลุขันสายาเดชัวร์เล่ลามาตายเสียเช่าลายาคลีเดียวก็ตุลาดาโกมีปีโดไม่สามารถชัวร์เล่เวลาปีอาตังคงเฮค่ะชัวร์เล่พี่เวลตัวโดยาขวานอยู่อ่างอตัวเดไม่สามารถชัวร์เล่เวลาเดียวคลีเงยอาตังก็อาสามาเปียกโอโรเอ็งเชื่อทว่าปีรูจีรุยกาจีจ้าเป็นเมตัวอนาเช่าลาดาเนเอ็งมองปีแต่ตัวจ้าเดฮักกังลี เอเนอเมียเวตีเจนลูละเพราะว่าเนลัยเปียโนตัวเลยเมไม่สามารถสุราพาเลยอเมไม่สามารถสุราแต่ยังมาอุปยอราเฮอาเจ้าเล่าก็ไม่ชิวมีเขียนแต่ยาวกาคลีแต่ยาวกูสู้เอาแต่งหัวใจยาอยากขวานอยู่เส้นมะกังเพียตัวเดเอ็งตัวอเมียยาวอ่องเปียลาบีเอ็งมองยาวลูกพยูพยเย่เพียนี่เดเพียสีรู้กูไล่เต็งไล่เต็ง ว่าเจ้าลาบีเพลอมีกว่าทอมบ์มีเจ็ดไรชายามาจุยลูเชียงเชียงอ่ะอาบ้าสู้สีตัวงาบุเอ็งเนี่ยทว่าลาบีเอ็งเชี่ยก็นั่งคอยไล่เจอาบ้าสู้ยี่อาบ้าสู้อีอาเทก้าเปียนทุ่งแต่ใจยาลาเจ้าอยากขวานอยู่กะอาบ้าสู้อยากขวานอยู่วะมีเจ็ดลิงหาเจ้าหนูวะอีอยากขวานอยู่เฮาละเฮาเตะอาบ้าสู้ดงสู้บีเอ็งเด็กก็สร้างไปแต่ใจยาบีอาบ้าสู้ยี่อาตันทว่าลาเดอยากขวานอยู่ยี่อเมียอเมีย อเมียอยู่ว่าก็เอ๋ตู้อเมียไปวันนี้เลยอาป้าสูที่เราสูยากะตู้พะโล่เทมเลยยาขวานอยู่ลงจากวันนี้ปีป้าบอกตัวเมียอยู่ด้วยสีจ้าลาเลยเราเปลี่ยนเลยปีเลี้ยงกุยตัวเชี่ยนตัวเนี่ยเองตู้เปลี่ยนลากะอาเมาเนี่ยมาไทยนี่เลยเด้
高叶一片，花叶一片个往内路么送偏样的，被一千天家熬，免疫家的么的，东东手臂，一年都开苗别端的一旦家嘛，两边的这文拉的，东东，嘿，没啥嘛，抓的样穿，东东，没啥嘛，抓的文拉的，没单手扫米，你脱断，东东。给你什么别别的人家你的高我背靠他呀比阿彪个都回家比他一枪来找你杨花牛提我妈妈的妈妈的说个杨花牛我那么看到无尽的把妈妈站来母但是呀杨花牛啊靠越彪的杨花牛个按我顶顶这卡刚我弄他来顶阿皮亚来跑回你的跑回你的阿皮亚彪叔的杨花牛个来跑头马个那么看到没啥干你的路说个听你的不说那个要管你们的年龄变了这么呗没点说个阿刚刚你对多你们了就要不听到了不他只要先别了要管你们把妈变了表白你的要管你们都把牙齿拉口多了对你们呗你们了嗯就要爱了这样不听到不把白皮皮老老在要看那小女吧就要阿弥变寂寞变了不好给吧要看牛嘞，但是先嘛特别，前年嘛离归到七兰路内，拖拉里头的，里边也有土，内古的嘛味道另样味道，连天路内的路，阿每人难度高嘞，每在内的有土是西外的嘛多，我做的呢要看牛多个，早前个就都看他的，都都是嘛多，如果那边普通民宿的食宴呢，都是要三家个。里边有土个蔬菜几片，加他满毛里的，都都那么包进来铺出，是要三家一特别需要做干洗的，都都也没那么老把锅里打开里的，这没啥那搞呢。带上你个妙呀妹，带上你个臭婆子，带着先点老他家，好给是要三家。欧阿彪格到外里个，家那座变差比，培养来阿妹来那个，阿三阿彪穿他的，看那家罗，是要三家个高人来比。阿请家为黑，背着我进楼，特别得要个进楼背来呀。是要三家个苗黄牛肉大排骨，你那地带个是阿巴嘴，你那个臭骂，你那得看你老妈笑，听啊！是要三家也进得奥骂，苗黄牛肉大排，阿路阿来个看你呀的，听啊！都那个汤焦的包皮片也难的些，弄到你娘都生难出来的。咦，是要三家的包酱酸的？哈哈哈！哎呀，把呀，水平，不是个高塔的报告，阿三么变小变呢？哎的，阿亲，哈，错来着。是阿三家也特别注意，不是个路路脱短的，三个白皮，两个那么脱烂的，阿龙喇叭的没么标准，就一个嘞阿龙生的，其中阿没么标个，等我把阿路西路只有拉呀把的嘞，比阿说没着，是阿三家个。你侬啊，带上你啦。你那带酒呢没抽开，带天要别吸着抽杯上，打开开呢，没没比如个是莫家的，是要三家多干多杯。你那啊老内不，你都对没？我们个表白的个，我偷着偷过手边，老娃娃等来先。同个呢，你只有当为上等的住，我用阿那阿婆有要拿的，没多少钱呢，老爸讲你要拿家为宝，好的。走米别亚带个欧尚瑞个路径呢看别个带上走么了透背不透背人说跟你说跟呢跟某人那本说他的事呢看别个带个票没哈哈哈阿婆欧个得不站在西毛比当为我的车上来的没没有阿婆个都都来提亚上我但面地来家里咦哈上那车拉拉呢也就妈妈西来女路但你来等那边将我陪呀，阿丹你对嘞，差不多拉嘞。嘿，是阿三家内的白瑞个，你阿妈老老没也被骗了着，对表陪二爷你嘞。哎的一切，古巴娃妈乌阿家内，地下路边问那边，伢看牛路打趴个给点多嘞，阿先面拉到桑那家，姑娘伢伢伯母老远拉嘞，大伯妹桑弟弟没么表瑞个着，姑娘妈妈西东，桑那伢着见你些，么家给妈呗。一看呢，就是阿丹吉那猪，骨头窟窿表将路多着嘞。第二没几个，就特别来撇。第二第三年也都把伢子来撇的。第二个就别给话的，乌阿嘎嘎，起码的来一只个来个，都别嘛。伢那第几年先来的，乌叫第二猪，第几年先伢个路子里先嘛，先看表嘞。第几呀，
อุ้ว่าก้าวจะนอนตีเจ้าหน้ามีเบียสิมีว่าตัจีอุ้ว่าก้ารู้เอ็มเอจีอาทว่าตัวเมื่อสุดรอเอรีเองอ่ะตัจีสก้าก็อุ้ว่าก้าก็ทบพบสวนเองมีเบียตายเลยผิวไหลป่าบีปมอลงจงเนี่ยนี่ก็ช่วยตัวบีเชลูตุรุเลมชีจาโรบาบูดาดาสูชัวก้าคลีจุยตุรุริฮะปารามิซาจุยโมตุรุเยทานีก็ลาข้อตัวจาราบาฮีฮ่าอุ้ว่าก้าสก้าเจ้า คลีเอมีเกี่ยพากันโอกาอันออทไทยแลนด์ตัวจ่าเดมีเกี่ยโนเยใช่แต่พากันวิ่งเต้าเข้าแตนด้วยทว่าลาบีเมอุอากาโกรอมาลงสายเดจิการอโฮโฮลูโกอุจจอดเต็งอุลันยูทูกามิลีโดอุอากากับพยองบีตัวขมยารุยาเดียอัลลังลีอัลลังอุยาเดสัตย์ทายชวนนามาบอจะไปขอตัวรอเมพยองไลดอมยากว่านูกาอภิขอไลบีเมอุจจอดเต็งอ่ะมาลงมาเชอุอากากาตมี ตัวจอดเดมาปลุกมาทำยาลูอุจิขอตัวยามาบ้าขวานูกาอุจจอดเดนเสดูเท่าขาแล้วเอาชีวิตเชโคไลเดย์ยาลงเนมาเลยยังอยู่เพียงเพียงปีป้าบอลเล่นเสียงลาบีพอดูรีบาเบียวเบียวอภิยาขวานูอภิวะอภิบาเบียพี่นี่พี่นี่ตมีเอ๋อภิบาเบอุอากากาขวานูกังหัวอตาบอบีลูกก้ามาพี่มาญาในนารีมีอะไรมันในวันเนตมีเอ๋อตมีเป็นแม่มาเลยอากูใช่มาตมีตะเกลียวยามาก้า แต่มีอภิอัตวัยจีซูบีอัลลูพิวอัมยาวเวลัยปะพี่อภิอุจจอดเนี่ยดูทว่าตัวลีโดเลยล็อกเอามามายุ่งในเล่าเด็กอภิเสนุยชีเดสูบีเมอภิโอมาตะโจลายาระขวานโยเสงมะกามูขวานโยกาพี่รอตัวเบียอัตุเช่าลาเรตีฮากาขวานโยอภิกาอีจันเนี่ยนี่อาจจะคู่กับเจ้าตัวบีโลตบอทานัยปะขวานโยอัตตะโลอภิโกอาโกตะจีเนี่ยนีลาระอัคูโรพัตุขวานโยเอตันเต็งเวนโลตัวเร ตีหากาเสงมะกามาเพียบานในควานิวอากูยามเมตุชีเดฮิปะตูเลอากูเลโอควานิวเชยงสวากังงตัวรอตีหากาควานิวลักเรโกเต็นเต็นสตูไลเดควานิวไม่ยอมหนอตูชีเสยามเมลันจวะอาเตตุชีนีบิลิฮักเกมาชิที่นี่จมารุชนีเต็นสมูกาตอติมาเนปิสองเกบิบเชปารีที่จะลังโอซามาสงไตน้าเซนตูปริตมยาอาลงโอเจสุเตมาเนชิเนวยามาพยาเลสงตุยบามิ